بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 52 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގަ ތިއްބެވި، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ގިނަ ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމް ދިމާވި ކުޑަ ޓެކްނިކަލް މައްސަލައަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ލަހުން ފެށޭ ގޮތް މި ވެގެން ދިޔައީ. މިހާރު އިންޝާﷲ ޕްރޮގްރާމް މިރޭ މި ފަށަނީ. މިރޭ ޕްރޮގްރާމަށް އަޅުގަނޑާއެކު ބައިވެރިވެދެއްވާނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. السلام عليكم ޝޭޚް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، މިރޭ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، މައްޔިތާ މަރުވުމަށްފަހު ހެޔޮ ދުޢާ އަދި ޞަދަޤާތުން ފައިދާ ކުރާނެ ކަމަށް ޢާއިލާގެ ބޭފުޅުން ގަބޫލު ކުރޭ. އެކަމަކު ޢާއިލާގެ ބައެއް ބޭފުޅުން ބޭނުންވަނީ މަހާނަ ވަކިވާނެހެން ގަލެއްޖަހާ ވެލި އަޅާށޭ. މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މައްޔިތާ މަރުވުމަށްފަހުގަ އޭނާޔަށް އެންމެ ބޮޑަށް ފައިދާ ކުރާނެ އެއްޗަކީ އޭނާއަށްޓަކާ ކޮށްދެވޭ ހެޔޮ ދުޢާ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ޙަދީޘް ކުރައްވާފަވަނީ، إنه الآن يسأل، މިހާރު އޭނާ ސުވާލު ކުރަމުން ދާނޭ، ތިޔަބައިމީހުން އޭނާ ސާބިތުކަން ދެއްވުމަށް ދުޢާ ކޮށްދޭށޭ. ދެން އެކަލޭގެފާނު ވެސް ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރައްވާ، މުސްލިމުންނަށް ދުޢާ ކޮށްދެއްވާ އެކަލޭގެފާނު ވެސް. އެހެންމާ މަރުވުމަށްފަހުގަ މައްޔިތާއަށް އެންމެ ބޮޑަށް ފައިދާ ކުރާނެ އެއްޗަކީ އޭނާއަށްޓަކާ ކޮށްދެވޭ ހެޔޮ ދުޢާ. ދެން ސާބިތު ކޮންމެ ކަމެއް އޭނާއަށްޓަކާ ކޮށްދެވޭނެ. އެކަމަކު ސާބިތު ނޫން ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކޮށްދެވޭނެ އޭނާއަށްޓަކާއެއް. ސާބިތު ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ އަންނަނީ އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން. ދެން އޭނާއަށްޓަކާ ޞަދަޤާތް ކުރުން. އޭނާއަށްޓަކާ ޙައްޖެއްވުން، ޢުމްރާއެއްވުން. މި ކަންތައްތައް އޭނާއަށްޓަކާ ކޮށްދެވޭނެ. އަދި އޭނާގެ ފަރުޟު ރޯދައެއް ނުހިފި އޮތް ކަމުގަ ވާނަމަ، އޭނާގެ ގާތްތިމާގެ މީހުން އެ ރޯދަ ވެސް އޭނާއަށްޓަކާ ހިފާ ދެވޭނެ. ދެން އޭނާގެ ފަރާތުން ޤުރުއާން ކިޔެވުން، ނުވަތަ އޭނާގެ ފަރާތުން ނަމާދެއް ކުރުން، މި ބާވަތުގެ ކަންތައްތައް އޭނާއަށްޓަކާ ނުކޮށްދެވޭނެ. އެ ނުކޮށްދެވޭނެ. އެއަކުން ފައިދާއެއް ނުކުރާނެ. އެއަކުން ފައިދާ ނުކުރާނެ ސަބަބަކީ ސާބިތުވާ ކަންތައްތަކެއް ނޫން އެއީކީ. ސާބިތުވާ ކަންތައްތަކެއް ނޫން އެއީކީ. އެހެންމާ އެ ކަންތައްތަކުން އޭނާއަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ދެން ތިއޮތީ މިސާލަކަށް މަހާނައަށް ޒިޔާރަތްކޮށްލުމަށްޓަކާ މަހާނަ ފާހަގަކޮށްލުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. މަހާނަ ފާހަގަކޮށްލުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ތުއްޕުޅުއިރު އެކަލޭގެފާނުގެ މަންމާފުޅު އަވަހާރަވެއްޖެ. 4 އަހަރު އުމުރުފުޅުން، 4 އަހަރުގަ މަންމާފުޅު އަވަހާރަވެއްޖެ. އެކަލޭގެފާނު ރަސޫލުކަން ލިބިވަޑައިގަތުމަށްފަހު ވެސް އެކަލޭގެފާނު މަންމާފުޅުގެ މަހާނައިން އެކަލޭގެފާނު ޒިޔާރަތް ކުރައްވާ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވި މަހާނައަށް ޒިޔާރަތް ކުރެއްވުމަށް. އެހެންކަމުން އެކަލޭގެފާނު މަހާނަފުޅަށް، މަންމާފުޅުގެ މަހާނަފުޅަށް ޒިޔާރަތް ކުރައްވާ. ކޮންމެ ގޮތެއް ވިޔަސް ޒިޔާރަތް ކުރައްވަން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނީ އެހާ ފަހުން މަހާނަ ކޮންމެސް ގޮތަކަށް ފާހަގަ ވާތީތާ. އެއީ އެހާ ޒަމާން ވާއިރުގަ މަހާނަ ފާހަގައެއް ކޮށްނުލާ އިނދެއްޖެ ކަމުގަ ވާނަމަ، ފާހަގަވާކަށް ނުހުންނާނެ އެހާ ޒަމާން ވާއިރަކު. އެހެންމާ އެ ކޮންމެސް ގޮތަކަށް ފާހަގަ ކުރެވިފައިނީމާ، އެކަލޭގެފާނަށް، އެކަލޭގެފާނުގެ މަންމާފުޅުގެ މަހާނަފުޅަށް ޒިޔާރަތް ކުރަން އެކަލޭގެފާނަށް އެނގިވަޑައިގެންނެވީ. އެހެންކަމުން މަހާނަ އެޔަށް ޒިޔާރަތް ކުރުމަށްޓަކާ، އެ މަހާނަ ކައިރިއަށް ގޮސް ދުޢާ ކުރުމަށްޓަކާ، އެ މަހާނަ ފާހަގަކޮށްލާ ބޭންދުން އެއީ މައްސަލައެއް ނޫން. އެކަމަކު މަހާނާގެ ގާޖެހުމާ ކަންތައްތައް މި އޮންނަނީ ޢިލްމުވެރިން މަނާ ކުރައްވާފަ. އެއީ ޙަދީޘްގެ އެބަ އާދޭ، މަހާނާގެ ލިޔުމާ ކަންތައްތައް އެއީ މަނާ ކަމެއް ކަމަށް. ރަސޫލުﷲ މަނާ ކުރެއްވިއޭ، މަހާނާގެ ލިޔުން އާންމުކޮށް ގާ ޖަހާފަތާ މި ލިޔަނީ ގަލުގަ. ގަލުގަ މި ހުންނަ ލިޔެފަ. އެހެންވީމާ، އެ ޢިލްމުވެރިން ގާޖެހުން އެބަ، އެކަން އެބަ މަނާ ކުރައްވާ އެބަ، ގާޖެހުމެއް ނެތް. އެއީ ހަމަ އެފަދައިން ގާޖެހުމުގެ ޖެހުން އެބަ އާދޭ މަހާނަ ބިނާކުރުމުގެ ބަޔަށްވެސް. އެކަން ވެސް ވަނީ މަނާ ކުރައްވާފަ. وأن يبنى عليه، وأن يقعد عليه، وأن يكتب عليه. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ. މަހާނާގެ ލެނގުމާ، މަހާނާގެ ލިޔުމާ، މަހާނަމަތީގެ ބިނާކުރުން އެއީ ރަސޫލުﷲ މަނާ ކުރައްވާފަ ކަންތައްތަކެއް. އެހެންމާ އެ ކަންތައްތައް އެހެރީ މަނާ ކުރެވިފަ. އެހެންމާ އެ ބިނާކުރުމުގެ ދަށަށް ވެސް އެބަ އާދޭ ގާ ޖެހުން. ގާ ނޫން އެހެން އެއްޗެއް ބާ އިންދަޖި ފާހަގަކޮށްލަން. ދަނޑިކޮޅެއް ނަމަވެސް، ގަހުގެ އޮފިކޮޅެއް ނަމަވެސް، ގަހެއްގެ އޮފިކޮޅެއް ނަމަވެސް، އެ ﷲގެ ނަބިއްޔާ ގަހުގެ އޮފިކޮޅު ޖެއްސެވީ. ގަހުގެ އޮފިކޮޅު ޖެއްސެވީ. އެހެންކަމުން ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމުގަ ވަންޏާ، އެ ގަހެއްގެ އޮފިކޮޅު ޖަހާލާށޭ. މަހާނާގެ ގަހެއްގެ އޮފިކޮޅު ޖަހާލާށޭ. ވެސް އެއްކޮޅުގަ، އެއްފަރާތުގަ. ދެކޮޅަކު ނޫން. މަހާނާގެ ދެކޮޅަކު ނޫން، މަހާނާގެ އެއްކޮޅުގަ. އާންމު ގޮތެއްގަ ޖަހާ އުޅެނީ ބޯކޮޅުގަ. އެ އޮފިކޮޅު ޖަހާލާށޭ. ދެން ދޮންވެލި އެޅުން އެއީ ސާބިތުވާ ކަންތައްތަކެއް ނޫން. އެއީކީ ދޮންވެލި ލުން އެއީ މަހާނަ ޒީނަތްތެރި ކުރުމުގެ ތެރެއަށް އެ ވަދެގެން އެދަނީ. މަހާނަ ޒީނަތްތެރި ކުރުން އެއީ މަނާ ކަމެއް އެއީ. މަހާނަ ޒީނަތްތެރި ކުރުން އެއީ މަހާނަ މަތީގަ ބިނާ ކުރުމުގެ ތެރެއަށް ވަދެގެން އެބަދޭ. މަހާނަ މަތީގަ ޒިޔާރަތް ހެދުމާ، މަހާނަ މަތީގަ ބިނާ ކުރުމާ ކަންތައްތައް މިރި މަނާ ކުރެވިފަ، އޭގެ ތެރެއަށް އެބަ އާދޭ މަހާނަ ޒީނަތްތެރި ކުރުން ވެސް. އެހެންމަ ދޮންވެލިލާ ރީތިކޮށް މަހާނަ ގެންގުޅުން އެއީ އަންގަވާފަ އޮތް ކަމެއް ނޫން. އެ މަހާނާގެ އަޑީގައި އޮތީ މައްޔިތާ، އެ މައްޔިތާ މަހާނަ ޒީނަތް ކުރިޔަސް ނުކުރިޔަސް، އޭނައަކީ ރަނގަޅު ހެޔޮލަފާ މީހެއް ކަމުގަ ވަންޏާ އޭނައަށް ސަވާބު ލިބެމުން ދާނެ. މައްޗަކާ އެއްވެސް ގުޅުމެއް އޭނައަށް ނީންނާނެ. މައްޗަކާ އެއްވެސް ގުޅުމެއް ނީންނާނެ އޭނައަށް. އަދި އޭނައަކީ އެ ހެޔޮލަފާ މީހެއް ނޫން ނަމަ، ނުބައި މީހެއް ކަމުގަ ވާނަމަ، ކިތަންމެ ރީއްޗެއް މަހާނަ ކުރިޔަކަސް އެކުން އޭނައަކަށް ފައިދާއެއް ނުކުރާނެ. އޭނައަށް ހަމަ ކަށްވަޅު ތެރޭގަ އަޒާބު ލިބެމުން ދާނެ. އެހެންމަ އެއީ ބޭކާރު ކަމެއް. އެއީ މަހާނަ ރީތިކޮށް ގެންގުޅުން. އެއީ ކްރިސްޓިއަނުންގެ އަމަލެއް. އަނެއްކާ އެމީހުންގެ އެ ކަންތައްތަކާ ވެސް އެބަ ވައްތަރުވޭ އެބަ. ކްރިސްޓިއަނުން އެމީހުން އެމީހުންގެ ތެރެއިން މަރުވާ މީހުން އެ ބިނާކޮށް އެ މަހާނަ ޒީނަތްތެރިކޮށް ކޮންމެ ދުވަހަކު އެ މަހާނަ މަތީގަ މާބޮނޑި ބާއްވާ ކަންތައްތައް މި ކުރަނީ އެމީހުން. އެމީހުން އެ ކުރާ ކަންތައްތަކާ ވެސް އެބަ ވައްތަރުވޭ އެބަ އެގޮތަށް މަހާނަ ރީތިކޮށް ގެންގުޅުން، ބަލަހައްޓައިގެން ގެންގުޅުން. އެމަ އެއީ އެދެވިގެންވާ ކަމެއް ނޫން އެއީކީ. އެއީ ސަލަފުއް ޞާލިޙުން ކުރެއްވި ކަމެއް ނޫން. އެއީކީ ކުރީގަ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް އެބޭކަލުން ކޮށްއުޅުއްވި ކަންތައްތަކެއް ނޫން އެއީކީ. އެއީ މަރުވާ މީހާ ދެން މަރުވެގެން ދިޔުމަށްފަހުގަ ދެން އޭނާގެ ޢަމަލަށް އޭނާ ރުޖޫޢަވެގެން އެދިޔައީ. އޭނާ ހެޔޮ ޢަމަލު ކޮށްފަވާނަމަ އޭނާ ކަށްވަޅު ތެރޭގަ ސަވާބު ލިބެމުން ދާނެ، އުފާވެރިކަން ލިބެމުން ދާނެ. ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއް ގޮތުގަ އޭނާ ކަށްވަޅު ﷲ ލައްވަވާ ދެއްވަވާނެ. ނުބައި ކަން ބޮޑުވެގެންވާ މީހެއް ކަމުގަ ވާނަމަ އެތާނގަ އަޒާބު ލިބެމުން ދާނެ. އެއީ ކިތަންމެ މަހާނަ ރީތި ކުރި ކަމުގަ ވިޔަސް އެކުން އޭނާއަކަށް ފައިދާއެއް ނުކުރާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މީހަކާ ނުއިނދެ ހުރުމަށް އަމިއްލަޔަށް ނިންމުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، މީހަކާ ނީނދެ ހުރުމަށް އެގޮތަށް ނިންމުން އެއީ ކްރިސްޓިއަނުންގެ ކަމެއް ހަގީގަތުގަ. ކްރިސްޓިއަނުންގެ ކަމެއް އެއީ. އެކަލޭގެފާނުގެ ޒަމާނުގަ ވެސް އެ ރުހުބާނިއްޔަތު އެމީހުންގެ ތެރޭގަ އޮތް، މި ދީނުގަ ރުހުބާނިއްޔަތު ވަނީ މަނާ ކުރައްވާފަ. ރުހުބާނިއްޔަތު ވަނީ މަނާ ކުރައްވާފަ. އެ ރުހުބާނިއްޔަތުގެ ތެރޭގަ އެބަ އާދޭ މީހަކާ ނީނދެ ހުރުން. މީހަކާ ނީނދެ ހުރުމަށް އޭނާ ޖެހޭ ހުވާ ކުރަން. ރުހުބާނިއްޔަތުގަ މީހަކާ ނީނދެ ހުރުމަށް އޭނާ ހުވާ ކުރަން ޖެހޭ. އެ ހުވާގެ މަތީގަ ދެން އުމުރު ދުވަހު ހުންނަން ޖެހޭނީ. އެ ކަންތައް އެ ރުހުބާނިއްޔަތު ވަނީ އިސްލާމް ދީނުގަ މަނާ ކުރައްވާފަ. لا رهبانية في الإسلام، ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ އިސްލާމް ދީނުގަ ރުހުބާނިއްޔަތެއް ނެތޭ. ރުހުބާނިއްޔަތެއް ނެތޭ. އެވަ މީހަކާ ނީނދެ ހުރުމަށް އެގޮތަށް އޭނާ ނިންމައިގެންނެއް ނުވެ ހުރެވޭނެ. އޭނާގެ ކިބާގަ ދެގޮތުން ކުޅަދާނަކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެއީ މާލީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން އޭނާ ކިބާ ކުޅަދާނަކަން ހުރެއްޖިއްޔާ، އޭނާ އެކަން ނުނިންމޭނެ އެ މީހަކާ ނީނދެ ހުރުމަކަށް. އެއީ ޝަރީޢަތުގަ އޮތީ އަމުރު ކުރައްވާފަ. يا معشر الشباب من استطاع منكم الباءة فليتزوج. އޭ ޒުވާނުންގެ ޖަމާޢަތުގެ މީހުންނޭ، ތިޔަބައިމީހުންނަށް ކާވެނި ކުރުމަށް ކުޅަދާނަކަން ލިބިއްޖެއްޔާ، ކާވެނި ކުރުމަށް ކުޅަދާނަކަން ތިޔަބައިމީހުންގެ ތެރެއިން މީހެއްގެ ކިބާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އަވަހަށް ކާވެނި ކުރާށޭ. އެތާނގެ އަލްބާއަތު އެއީ ކާވެނި ކުރުމުގެ ދެގޮތުން ކުޅަދާނަކަން، އެއީ މާލީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން. فمن لم يستطع، ދެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރަނީ، فليتزوج، ކާވެނި ކުރާށޭ އޭނާ. އެ ދެގޮތުން ކުރެ ކޮންމެ ގޮތަކުން އޭނާގެ ކިބާ ކުޅަދާނަކަން، ދެގޮތުން އޭނާގެ ކިބާ ކުޅަދާނަކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ކާވެނި ކުރާށޭ. فإنه له وجاء، فإنه أغض للبصر وأحصن للفرج. އެގޮތް އޭނާގެ ބެލުން ތިރިކުރުމަށް ބޮޑޭ، ބެލުން ތިރިކުރުން ބޮޑޭ އޭނާ އެ ކަންތައް ކުރީމާ. އަދި އޭނާގެ އައުރަ ގުނަވަނަށް ރައްކާތެރިކަމެކޭ އެއީ، އެގޮތަށް ކާވެނި ކުރީމާ. އަދި އޭނާގެ ނަފްސު އޭނާ ރައްކާތެރިކޮށް، ފާޙިޝް ޢަމަލުތަކުން ރައްކާތެރިކުރުމަށްޓަކާ އޭނާއަށް ލިބޭ ބާރެކޭ އެއީ ކާވެނި ކުރީމާ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، فمن لم يستطع، ދެން ކާވެނި ކުރުމަށް ކުޅަދާނަކަން ނެތް މީހާ، فعليه بالصوم، އޭނާ އޮތީ ރޯދަ ހިފުމޭ، فإنه له وجاء، އެ ރޯދަ ހިފުން އޭނާގެ ޝަހުވަތުގެ ޣަރީޒާ ފިނިކޮށްދޭނެ. އައްޑަނައަކަށް ވާނެ. ޝަހުވަތު ޣަރީޒާ އައްޑަނައަކަށް ވެގެން ދާނެ އޭނާ އެ ހިފާ ރޯދަ. އެހެންވީމާ، އޭނަކަށް ނިންމައިގެންނެއް ނުހުރެވޭނެ ދެގޮތުން އޭނާ ކުޅަދާނަކަން ލިބިގެން ވާނަމަ، ކާވެނި ނުކޮށް ހުރުމެއް. އެއީ ދުނިޔެ އާބާދު ކުރަން އެތައް އާޔަތެއްގަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާލައްވާފައި އޮތީ، وابتغوا من فضل الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ وقدموا لأنفسكم، ދަރިން ހޯދުމަށް މަސައްކަތް ކުރަން އަންގަވާފަ އޮތީ. އެހެންވީމާ، އެ ދަރިން ހޯދުމަށް އޭނާއަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް އޭނާ ކުރަން ޖެހޭނެ. ދެން މި އަންނަނީ އޭނާގެ ކިބާގެ ޖިސްމާނީ ގޮތުން ނެތް ކުޅަދާނަ ކަމެއް. ޖިސްމާނީ ގޮތުން ނެތް ކުޅަދާނަ ކަމެއް، އެކަމަކު މާލީ ގޮތުން އެބަހަރި ކުޅަދާނަކަން. އެ ހާލަތުގަ އޭނާ ރޯދަ ހިފުން އޮތީ އަސްލު ހަގީގަތުގަ. އެ ޖިސްމާނީ ގޮތުން އެ ކުޅަދާނަކަން ނެތިއްޔަކާ ކޮންމެހެން ރޯދަ ހިފާކަށް ނުޖެހޭނެތާ، އެ ހުންނާނެ ކޮންޓްރޯލް ވެފަ. އެކަން ހުންނާނެ ކޮންޓްރޯލް ވެފަތާ. ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ނެތިއްޔާ، މާލީ ގޮތުން ކުޅަދާނަކަން ހުރެފަ، ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ނެތިއްޔާ ކޮންމެހެން އޭނާ ރޯދަ ހިފާކަށް ނުޖެހޭނެ. ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ނެތިފަ ހުރެފަ، ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ހުރެފަ، މާލީ ގޮތުން ކުޅަދާނަކަން ނެތިއްޔާ އަސްލު ރޯދަ ހިފަން މި ޖެހެނީ. އެއީ ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ހުރެއްޖެ އެކަމަށް ބޭނުން ވާނެ އޭނާ. ދެން އެކަމަކު މާލީ ގޮތުން ކުޅަދާނަކަން ނެތިއްޔަކާ އޭނާއަކަށް ކާވެނި ކުރެވޭކަށް ނޯންނާނެ، ޚަރަދުތައް ކުރަން ޖެހޭނެ. އެ ހާލަތުގަ ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ޙަރާން ކަމަކަށް އޭނާ އަރާގަނެވިދާނެ. އޭނާ ކާވެނި ނުކޮށް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެހެން ވެއްޖެޔާ އޭނާ ޖެހެނީ ރޯދަ ހިފާން އެ ހާލަތުގަ. އެ ހާލަތުގަ ރޯދަ ހިފަން ޖެހެނީ. ދެން ކާވެނި ކުރުން އެބަ އާދޭ ތިން ހާލަތަކަށް ބެހިގެން. ހަތަރު ހާލަތަކަށް. އެއީ ކާވެނި ކުރުން ވާޖިބު، މުސްތަޙައްބު، މަކުރޫހަ، ޙަރާމް. މި ހަތަރު ހާލަތަށް އެބަ އާދޭ ކާވެނި ކުރުމުގެ ޙުކުމް. މިހާރު ވާޖިބު ވަނީ މި އިމާމް ޝާފިޢީގެފާނު ވިދާޅުވެފަ ބަސްފުޅު، އެކަލޭގެފާނު ވިދާޅުވަނީ މި ކާވެނި ކުރުމުގެ ޙުކުމް ތިން ގޮތަކަށް މިއޮތީ، ހަތަރު ގޮތަކަށް އައިސްފަ މިއޮތީ. އޭގެ ތެރެއިން އެއްގޮތަކީ ވާޖިބުވުން. އޭގެ މާނަޔަކީ އޭނާގެ ކިބާގެ އެބަހުރި ކުޅަދާނަކަން ކާވެނި ކުރުމުގެ. މާލީ ގޮތުން ވެސް ޖިސްމާނީ ގޮތުން ވެސް. އޭނާއަށް އެބަ އެނގޭ ތިމަންނަ ކާވެނި ނުކޮށް ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ފާޙިޝް ޢަމަލަކަށް އަރައިގަނެވިދާނެކަން. އެ ބިރު އެބައޮތް އޭނާގެ މައްޗަށް. އެ ހާލަތުގަ އޭނާ ވާޖިބުވާނެ ކާވެނި ކުރުން. ދެން އޮތީ އޭނާގެ ކިބާގަ އެބަހުރި މާލީ ގޮތުން ވެސް ކުޅަދާނަކަން، ޖިސްމާނީ ގޮތުން ވެސް އެބަހުރި ކުޅަދާނަކަން. އެކަމަކު އޭނާ ޔަގީންކަން އެބައޮތް އޭނާ ކާވެނި ނުކޮށް ހުއްޓަސް އޭނާގެ ނަފްސު އޭނާ ކޮންޓްރޯލް ކުރެވޭނެ ކަމުގެ ކުޅަދާނަ މި ބުނީ ޔަގީންކަން އެބައޮތް އޭނާޔަށް. އެ ހާލަތުގަ އޭނާ މުސްތަޙައްބު. އެ ހާލަތުގަ އޭނާ މުސްތަޙައްބު. ދެން މި އޮންނަނީ ކާވެނި ކުރުން ޙަރާމް ހާލަތު. ކާވެނި ކުރުން ޙަރާމް ވެގެންވާ ހާލަތަކީ އެއީ މާލީ ގޮތުން ނުވަތަ ޖިސްމާނީ ގޮތުން އޭނާ ކުޅަދާނަ ކަމެއް ނެތް އަނތްބަކު ގެންގުޅެވޭ ވަރުގެ. އަނތްބަކު ގެންގުޅޭ ވަރުގެ ކުޅަދާނަ ކަމެއް އޭނާ ކިބަޔަކު ނެތް މާލީ ގޮތުން އަދި ޚާއްޞަކޮށް އެއީ ކޮންމެ ގޮތެއް ވެސް މުދާ ބޭނުންވާނެ. މީހަކާ އިނދެގެން އުޅެންޏާ އެ ލިބޭ ދަރިންނަށް ޚަރަދު ކުރުމާ، އަނބިމީހާ ޚަރަދު ކުރުމުގެ، ޚަރަދު ކުރެވޭ ވަރަށް މުދާ ބޭނުންވާނެ. މާލީ ގޮތަކުން ނެތް ކުޅަދާނަ ކަމެއް، އަދި ޖިސްމާނީ ގޮތަކުން ވެސް ނެތް އޭނާ ކުޅަދާނަ ކަމެއް. އެ ހާލަތުގަ އޭނާ ޙަރާމް. އެ ހާލަތުގަ އޭނާ ކާވެނި ކުރުން ޙަރާމް. އެއީ ސަބަބަކީ އޭނާ ބައިވަރު ޙަރާމް ކަންތައްތަކަށް އަރައިގަނެވޭނެ އެ ހާލަތުގަ އޭނާ ކާވެނި ކޮށްފިއްޔާ. އެ ހާލަތުގަ އޭނާ ކާވެނި ކޮށްފިއްޔާ ޙަރާމް ބައިވަރު ކަންތައްތަކަށް އަރައިގަނެވޭނެ. އެހެންވީމާ އެ ކާވެނި ކުރުން ވެސް އެ ޙަރާމް ވީ ހިސާބުން އޭނާޔަށް. ދެން އޮތީ މަކުރޫހަ ހާލަތު. މަކުރޫހަ ވެގެން މިވަނީ އޭނާގެ ކިބާގަ މާލީ ގޮތަކުން ނެތް ކުޅަދާނަ ކަމެއް. އެކަމަކު ޖިސްމާނީ ގޮތުން އެބަހުރި ކުޅަދާނަކަން. ޖިސްމާނީ ގޮތުން އެބަހުރި ކުޅަދާނަކަން. އެ ހާލަތުގަ އޭނާ މަކުރޫހަ ކާވެނި ކުރުން. އެ ސަބަބަކީ އޭނާއަކަށް ޚަރަދެއް ކުރަން ޖެހޭ ވަރަކަށް ނުކުރެވޭނެ. ޚަރަދު ކުރަން ޖެހޭ ގޮތަކަށް އޭނާއަކަށް ޚަރަދެއް ނުކުރެވޭނެ. ދެން އޭނާ އެ ހާލަތުގަ މިސާލަކަށް އޭނާ ޖިސްމާނީ ގޮތުން ހުރީމަ ކޮންމެ ގޮތެއް ވެސް އެކަމަށް ބޭނުންވާނެ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ އޭނާ މަކުރޫހަ އެއީ ޚަރަދު ނުކުރެވޭނެތީވެ. ޙަރާން ނުވީ ކީއްވެގެން؟ ޙަރާން ނުވީ އޭނާގެ ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ހުރީމަ. ދެން ޖިސްމާނީ ގޮތުން މަކުރޫހަ އެވީ އެދެވިގެން ނުވޭ. މަކުރޫހަ އެބުނަނީ އެދެވިގެން ނުވޭ. އެކަމަކު ހުއްދަ އޭނާ ކާވެނި ކުރުން. އެއީ ޖިސްމާނީ ގޮތުން އޭނާ ކިބާގެ އެބަހުރި ކުޅަދާނަކަން، އެ ކުޅަދާނަކަން އޭނާއަށް ކޮންޓްރޯލް ކުރެވެން ރޯދައިން. ކާވެނި ނުކޮށް އޭނާ ހުރެވޭނެ ރޯދަ ހިފައިގެން އޭނާގެ ކަންތައް އޭނާ ފިނި ކުރެވޭނެ ރޯދައިން. އެމާ މި ހަތަރު ހާލަތަށް މި އަންނަނީ ޙުކުމް ކާވެނީގަ. އެމާ އެ ދެގޮތުން އޭނާ ކުޅަދާނަކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ އޭނާއަކަށް ނިންމާގެން ނުހުރެވޭނެ ކާވެނި ނުކުރާކަށް. ކާވެނި ނުކުރާކަށް. އެކަމަކު މިސާލަކަށް އޭނާޔަށް ނުބައި ކަމަކަށް އަރާ ގަތުމުގެ އަރާ ނުގަނެވޭނެކަން އޭނާ ޔަގީން ވަންޏާ، އޭނާއަށް ހުރެވިދާނެ އޭނާ ކާވެނި ނުކޮށް. އެކަމަކު ނިންމާގެން ނުވާނެ، ނުކުރާނަމޭ ތިމަންނަ ކާވެންޏެއް. އެ ސަބަބަކީ، އެއްދުވަހަކު ޢާއިޝަތުގެފާނުގެ އަރިހަށް އައި އަޞްޙާބު ބޭކަލުން، ބައެއް އަޞްޙާބު ބޭކަލުން އައީ ތިން ބޭކަލަކު. ޢާއިޝަތުގެފާނުގެ އަރިހަށް އައިސް މި ދަންނަވަނީ ﷲ ގެ ނަބިއްޔާގެ ޢަމަލުފުޅުތައް ހުންނަ ގޮތާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި. ދެން ޢާއިޝަތުގެފާނު ﷲ ގެ ނަބިއްޔާ ޢަމަލުފުޅުތައް ބަހައްޓަވާ ގޮތް އެ ތިން ބޭކަލުންނަށް ކިޔާދެއްވި. ކިޔާދެއްވީމަ އެ ބޭކަލުން އެއް ބޭކަލަކު އަނެއް ބޭކަލަކަށް މި ވިދާޅުވަނީ، ތިމަންނަމެން މީ ކޮން ބައެއްހޭ ﷲ ގެ ނަބިއްޔާޔާ އަޅާ ބަލާއިރު؟ އެކަލޭގެފާނަކީ އިސްވެ ދިޔަހާ ފާފަތަކަކާ ފަސްވެ ކުރެވެން އޮތްހާ ފާފައެއް ﷲ ފުއްސަވާ ދެއްވާފައިވާ ބޭކަލެކޭ އެކަލޭގެފާނަކީ. އެމަ ތިމަންނަމެން މީ އެކަލޭގެފާނާ އަޅާ ބަލާއިރު ކޮން ބައެއްހޭ؟ އެމަ ތިމަންނަމެން ޖެހޭނެ ކޮންމެ ގޮތެއްވިޔަސް އެކަލޭގެފާނަށްވުރެ އިތުރަށް ޢަމަލު ކުރަން. އޭރަށް ތިމަންނަމެން ސަލާމަތްކަން އޮތީ. އޭގެ ތެރެއިން އެކަކު ހުރެފަ މި ބުނަނީ ތިމަންނަ އެއްވެސް ދުވަހަކު ރޯދައެއް ދުލެއް ނުކުރާނަމޭ. ހުރިހާ ދުވަހަކު ހުންނަ ރޯދަޔަށޭ. އަނެކަކު ބުނަނީ ތިމަންނަ ރޭގަނޑަކު އެއްގޮތަކަށް ވެސް ނުނިދާނަމޭ، ރޭގަނޑު އެއްކޮށް ރޭ އަޅުކަމުގައި ތިމަންނަ ހޭދަ ކުރާނެ. އަނެކަކު ބުނަނީ ތިމަންނަ ދުވަހަކުވެސް މީހަކާ ނީންނާނަމޭ. ކާވެންޏެއް ނުކުރާނަމޭ ތިމަންނަ. ކާވެން ނުކުރޭ ތިމަންނަ ހުންނާނެ. ﷲ ގެ ނަބިއްޔާއަށް އެ ޚަބަރު ލިބިވަޑައިގެން އެ ބޭކަލުން ގެންނަވާފަ ދެންނެވީ ތިޔަ ބޭކަލުން ހެއްޔޭ މިވެނި ވެނި ވާހަކަތަކެއް ދެއްކެވީ؟ ދެންނެވި އާދޭ ތިމަންނަމެންނޭ. ދެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރަނީ، إني أخشاكم لله وأتقاكم لله. ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ އަށް އެންމެ ބިރުވެތިވަނީ ތިމަންނައޭ. ﷲ އަށް އެންމެ ތަޤްވާވެރި ފަރާތަކީ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ ތެރެއިން. ތިމަން ކަލޭގެފާނު ރޯދަ ވެސް ހިއްޕަވަމޭ، ރޯދަ ނުހިއްޕަވާ ދުވަސް ވެސް ދާނެ. ރޭ އަޅުކަން ވެސް ކުރައްވަމޭ، އަވަހާރަފުޅު ވެސް ލައްޕަވަމޭ، ކާވެނި ވެސް ކުރައްވަމޭ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، فمن رغب عن سنتي فليس مني. މިހިރީ ތިމަން ކަލޭގެފާނުގެ ސުންނަތް. ތިމަން ކަލޭގެފާނު ކަންތައް ހުންނަ ގޮތް. ތިމަން ކަލޭގެފާނުގެ ސުންނަތުން މޫނު އަނބުރާލާފި މީހާ، އެއީ ތިމަން ކަލޭގެފާނާ ގުޅުން ހުރި މީހެއް ނޫނޭ އެއީ. އެމަ އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވި ކާވެނި ވެސް ކުރައްވާ ވާހަކަ. އެމަ ކާވެނި ނުކޮށް އެއްވެސް މީހަކަށް ނިންމާގެން ނުހުރެވޭނެ ނުކުރާކަށް. އެކަމަކު އޭނާގެ ނަފްސަށް އަމާންކަން އޮވެއްޖެ ކަމުގަ ވާނަމަ ދެންމެ ކުރިން ވެސް ބަޔާން ކުރުނު ފަދައިން އޭނާއަށް ހުރެވިދާނެ ކާވެނި ނުކޮށް. އާއްމު ގޮތެއްގަ މީހުން ކާވެނި ނުކޮށް މި ތިބެނީ ގިނަ ފަހަރަށް ކޮންމެސް ޒުރޫރީ ދިރިއުޅުމުގެ ކޮންމެސް ޒުރޫރީ ކަމަކަށްޓަކާ ކާވެނި ކުރުން ލަސް މި ކުރަނީ. ދެން ބައެއް މީހުން އެބަ ތިބޭ އޭނާޔަށް އެ ކަންތައްތައް ކުރެވޭތީވެ، ފުއްދޭތީވެ. ބައެއް ދުނިޔޭގެ ބައެއް މީހުން އެބަ ތިބޭ ކާވެނި ނުކުރަން. އޭނާ ދެން އެބަ ކާވެނި ކޮށްގެން ކުރާ ހުރިހާ ކަމެއް ކުރެވޭ. ދެން ކީއްކުރަން ކާވެނި؟ އެ ގޮތަށް ބައެއް މީހުން އެބަ ތިބޭ ކާވެނި ނުކުރަން. އަނެއް ބައެއް މީހުން އެބަ ތިބޭ އެއްކަލަ ބަޚީލުކަމުން، ދަހިވެތިކަމުން ކާވެނި ނުކުރަން. އެ ކާވެނި ކޮށްފިއްޔާ ޖެހޭ އެބަ ޚަރަދުތަކެއް ކުރަން. އަނބިދަރިންނަށް އެބަ ޖެހޭ ޚަރަދު ކުރަން. އެ ޚަރަދު ކުރަން ޖެހިދާނެތީ ކާވެނި ނުކުރަން ތިބޭ މީހުން ވެސް އެބަ ތިބޭ. އެމަ އެއެއްނޫން ﷲ އަންގަވާފަވާ ގޮތެއް. އެ ދުނިޔޭގަ އުޅެންޏާ އެއްޗެއް އަތަށް ލިބޭ ކަމުގަ ވަންޏާ ޚަރަދު ވެސް ކުރަން ޖެހޭނެ. ހައްގުތައް އެބަހުރި ބައިވަރު މީހުންގެ ހައްގުތައް އަދާ ކުރަން ޖެހޭ. އެމަ އެ ހައްގުތައް އަދާ ކުރަން ޖެހޭ. ގާތްތިމާގެ މީހުންގެ ހައްގުތައް، މައިންބަފައިންގެ ހައްގުތައް، އަނބިދަރިންގެ ހައްގުތައް، މި ހުރިހާ ހައްގުތަކެއް އަދާކޮށްގެން ސަލާމަތްކަން އޮތީ. އެމަ އެގޮތަށް މީހަކާ ނީނދެ ނުހުރެވޭނެ. ނިންމާގެނެއް ނުހުރެވޭނެ މީހަކާ ނީންނާކަށް. އާދެ. އާދެ. ޝޭޚް، ދެން މި އެމީހެއްގެ ޠަބީޢަތުގަ މިސާލަކަށް ހުރެދާނެތޯ، މިސާލަކަށް ތަންކޮޅެއް ރުޅިގަދަވުން ނުވަތަ އޭނާގެ މި އަނިޔާވެރިކަން ކަހަލަ، އޭނާވެސް ގަބޫލު ކުރެވޭ އެކަހަލަ އަޚްލާގެއް. އޭގެ ސަބަބުން މިސާލަކަށް އޭނާ ކާވެނި ކުރާ މީހާޔަށް އޭގެ ގެއްލުން ވާ ފަދަ އެކަހަލަ ކަމެއްގަ ކާވެނި ނުކޮށް މިސާލަކަށް އެގޮތަށް ބުނެފަ ހުރުން އެ ކިހިނެއް ވާނެ؟ ނީންނާނަމޭ ބުނެ ނިންމާގެން ނުވާނެ އޭނައެއް. މިހާރު އޭނާއަށް އެބައޮތްތަ އިޚްތިޔާރު، އެ ރުޅި މަޑުކުރުމުގެ އިޚްތިޔާރު ވެސް. މިހާރު ޠަބީޢީ ކަންތައްތަކަކީ މީހާގެ މަސައްކަތުން ބަދަލު ކުރެވޭނެ ކަންތައްތަކެއް. ޠަބީޢަތުގަ ހުންނަ ސިފަތައް. ޠަބީޢަތުގަ ހުންނަ ސިފަތަކަކީ އެ ކޮންމެ މީހަކު ވެސް ހުންނާނެ ކޮންމެސް އުނި ސިފަތަކެއް ޠަބީޢަތުގަ. އެ އުނި ސިފަތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ ސިފަތައް ހޯދައިގެން އޭނާ އެ ސިފަތައް ބަދަލު ކުރަން މަސައްކަތް ކުރުން އެއީ ވަރަށް ބޮޑު ޖިހާދެކޭ އެއީ. ނަފްސުގެ ޖިހާދު އެއީ. ނަފްސުގެ ޖިހާދު އެންމެ މަތިވެރި ޖިހާދު އެއީ. އެހެންމަ އެ ކަހަލަ ސިފައެއް ޠަބީޢަތުގަ ހުރެއްޖިއްޔާ އޭނާ ޖެހޭނެ އެ ސިފަ ބަދަލު ކުރަން މަސައްކަތް ކުރަން. އެއީތާ އެ ދީނަށްޓަކާ، ﷲ އަށްޓަކާ މީހާ ދެވޭ ޤުރުބާނީއަކީ. ﷲ އޭނާ ހައްދަވާފަ އެހެރީ އެ ހެއްދެވުމުގަ އޭނާގެ ޠަބީޢަތުގެ އެބަހުރި އެ އުނި ސިފައެއް ލައްވަވާފަ، އޭނާއަށް އެކަން އެނގިއްޖެ، އޭނަ ޖެހޭނެ ބަދަލު ކުރަން މަސައްކަތް ކުރަން. އުނދަގޫވާނެ. އެހެންވެގެންތާ އެއީ އެންމެ މަތިވެރި ޖިހާދަކީ ނަފްސުގެ ޖިހާދު ކަމަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައި ވަނީ. އެހެންވީމާ އެ ކަންތައްތައް އޭނަ ޖެހޭނެ ކޮންޓްރޯލް ކުރަން. އެހެންވީމާ ރުޅި އޭނާ ކިބާގަ ހުރީއެކޭ ކިޔާފަ، އޭނާ ކާވެނިކޮށް ހުރެގެން ނުވާނެ. ކާވެނިކޮށްފަ އޭނަ މަސައްކަތް ކުރޭ ރުޅި މަޑު ކުރަން. މިހާރު ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފައިވޭތަ؟ ليس القوي بالصرعة. ގަދަފަދަ މީހާއެކޭ މީހާ ނަގާ ޖަހާ މީހާއެއް ނޫނޭ. ބަނޑު މުސާރައެއް ބައްދާ މީހާ ނަގާ ޖަހާ މީހާއެއް ނޫނޭ. إنما الشديد الذي يملك نفسه عند الغضب. ވަރުގަދަ މީހާއެއް، ގަދަފަދަ މީހާއެކޭ ރުޅި އަންނަ ވަގުތުގަ ރުޅި ކޮންޓްރޯލް ކުރާ މީހާ، އެ ގަދަފަދަ މީހާއެކޭ. އެހެންވީމާ އެ ރުޅި އޭނާ ކިބާގަ ހުރީއެކޭ ކިޔާފަ އޭނާ ނިންމައިގެން ނުވާނެ ކާވެނި ނުކުރާކަށް. ދެން މިސާލަކަށް އަންހެނަކަށް ކާވެނި ހުށައެޅި ދެ މީހަކު، އެކަކީ ރުޅިގަދަ އަނިޔާވެރި މީހެއް، އަނެކަކީ މިސާލަކަށް ވަރަށް ފަގީރު މީހެއް. އެ ހާލަތުގައި އޭނާ އިސްކަން ދީ އެ ފަގީރު މީހާއަށް. އެއީ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު އޮތް ގޮތްވެސް. އެކަލޭގެފާނުގެ އަރިހަށް އަންހެން ބޭކަނބަލަކު އައިސް ދެންނެވީ، މިވެނި އެވެނި މީހަކު ދެ މީހުން ތިމަންނަ ކާވެނި ހުށަހަޅާފައި ވަނީ. ކާކާތޯއޭ ތިމަން ކަމަނާ ކާވެނި ކުރައްވާނީ. އެހިނދު އެކަލޭގެފާނު އެކެއްގެ ވާހަކަ ވިދާޅުވެފަ ޙަދީޘް ކުރައްވަނީ، އޭނާއަކީ އޭނާގެ ކޮނޑުމަތިން ލަޓިބުރި ތިރިނުވާ މީހެކޭ. އަނިޔާވެރި މީހެކޭ އޭނާއަކީ. އަނެކަކީ ޞުޢުލޫކެކޭ، ފަގީރެކޭ. އެ ފަގީރު މީހާ އިންނާށޭ ޙަދީޘް ކުރެއްވީ. އެ އަނިޔާވެރި މީހާ އޭނާގެ ސަބަބުން އެތައް ގެއްލުމެއް ވާނެ ދިރިއުޅުމަށް. އޭނާ ރުޅި ކޮންޓްރޯލް ނުކުރެވޭ ކަމުގަ ވަންޏާ، އެތައް ގެއްލުމެއް ދިރިއުޅުމުގަ ފާޅުވެގެން ދާނެ. އެހެންވެގެން އެކަލޭގެފާނު އިސްކުރެއްވީ އެ ފަގީރު މީހާ، އޭނާ ކާވެނި ކުރާށޭ ފަގީރަކަސް، އެ ރުޅިގަދަ މީހާ، އަނިޔާވެރި މީހާ އޭނާ ދޫކޮށްލާށޭ. އާދެ، މިގޮތަށް އައިސް އެބައިން ޙަދީޘް އައިސް. އެއީ ދެ މީހަކު އޭނާ ހުށައެޅީމާ، އޭގެ ތެރެއިން އެކަކީ ރުޅިގަދަ މީހަކަށް ވެފަ، އަނެކަކީ މިސާލަކަށް އެ ސިފަ ނެތް މީހެއް ކަމުގަ ވެއްޖެ، އެ ސިފަ ނެތް މީހާ އިޚްތިޔާރު ކުރުން އެންމެ ރަނގަޅީ. އެކަމަކު ރުޅިގަދަ މީހަކަށް ވީތީވެ އޭނާ ކާވެނި ނުކޮށް ހުރުން އެއީ ސަބަބެއް ނޫން އެއީކީ. އާދެ، އެއީ ސަބަބެއް ނޫން. އެއީ ސަބަބަކީ އޭނާ އިޚްތިޔާރު އެބަ ރުޅި މަޑުކުރުމަށް މަސައްކަތް ކުރުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފާލު ބެލުން ހުއްދަވާނެ އެއްވެސް ސަބަބެއް އޮންނާނެތޯއޭ؟ އާދެ، ފާލު ބެލުން މިހާރު ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވޭ، ކުރީގެ ރަސޫލު ބޭކަލަކަށް ﷲ އެ ހުނަރު ދެއްވި ކަމަށް. ބިންމަތީގެ ރޮނގު އަޅައިގެން ފާލު ބެލުމުގެ ހުނަރު ދެއްވި ކަމަށް، ޢިލްމު ދެއްވި ކަމަށް. އެ ރަސޫލާ އެގޮތަށް ބިންމަތީގެ ރޮނގު އަޅާފަ ކަންތައްތައް ބަޔާންކޮށްދެއްވާ. އެކަމަކު އެ ބަޔާންކޮށްދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީގެ ޒަރީޢާއިން. ވަޙީގެ ޒަރީޢާއިން. ދެން ޢާއްމުންނަކަށް ވަޙީއެއް ނާންނާނެ. ޢާއްމުންނަކަށް ވަޙީއެއް ނާންނާނެ. އެމަ އޭނާއަށް ކިހިނެއް ފާލު ބަލާފަ އޭނާއަށް ބުނަން އެނގޭނީ؟ އޭނަ ބުނަން އެނގޭނީ މިވެނި ކަމެއް މިހެންނޭ ވާނީ. އޭނަ ކިހިނެއް ބުނަން އެނގޭނީ؟ ދޮގު ހަދާނީ އޭނާ. އެހެން ނޫނީ މިސާލަކަށް، ޝައިޠާނުން މެދުވެރިކޮށްގެން އޭނާ އެއްޗިހިތަކެއް ކިޔާފާނެ. ޝައިޠާނުންނަކީ ވެސް އެއީ ދޮގު ހެދުމުގަ އެންމެ އިސްކޮށް ތިބޭ މީހުން އެއީ. އެމީހުން ބުނާ އެންމެ ތެދަކާ އެއްކޮށް 100 ދޮގު ބުނެދޭނެ އެމީހުން. 100 ދޮގު ދޫކޮށްލާނެ. އެމަ އޭގެ ހުންނާނެ ގިނައިން ދޮގު. އެމަ ފާލު ބަލައިގެން އެ ފާލު ބެލުން އެއީ އެއްގޮތަކަށް ހުއްދަ ކަމެއް ނޫން. ޝިރުކުގެ ތެރެއިން ހިމެނޭ ޢަމަލެއް އެއީ ފާލު ބެލުން. އެއީ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަނީ، إن الطيرة والطرق شرك. އެ ދޫނި ބަލައިގެން، ދޫނި އުދުއްސައިގެން ފާލު ބެލުމާ، ބިންމަތީގެ ރޮނގު އަޅައިގެން ފާލު ބެލުމާ، މިކަންކަން މީ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަންކަމެއް. إن العيافة والطيرة والطرق شرك، ޝިރުކޭ ވިދާޅުވީ އެއީ. ދޫނި އުދުއްސައިގެން ފާލު ބެލުމާ، ބިންމަތީ ރޮނގު އަޅައިގެން ރަމަލު ޖެހުމާ، ބާވަތުގެ ކަންތައްތައް އެއީ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް ކަމަށް އެކަލޭގެފާނު ތި ބަޔާން ކޮށްދެއްވާފަ. އެހެންމާ އެ ޝިރުކުގެ ތެރެއިން އެ ކަންތައްތައް ހިމެނިގެން ދާނީ. އެއީ މީހުންނަށް ޣައިބެއް ނޭނގޭނެ އެއްވެސް މީހަކަށް. ޣައިބުގެ ޢިލްމު އެއީ ﷲ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ ޢިލްމެއް. އެއްވެސް މީހަކަށް އެ ކިތަންމެ ވަރަށް ރަމަލު ޖެއްސަސް އަދި ފާލު ބެލިޔަކަސް އެ މުސްތަޤްބަލު ކިޔާދޭކަށް ނޭނގޭނެ. އެ ކިޔާދެނީ އެހެން ނޫނީ އޭނާ ފެންނަ ގޮތް، އެ ދޮގު ބުހުތާނު. އެހެން ނޫނީ ޝައިޠާނުން ބޭނުންކޮށްގެން އޭނާ އެ ފާޑު ފާޑުގެ ވާހަކަ ދައްކައިދެނީ. އޭގެން ބައެއް ކަންތައް ތެދުވުން ވެސް އެކަށީގެންވޭ. އެ ފާލު ބަލައިގެން އެ ބުނާ ކަންތައް. އެކަމަކު އެއީ ޝައިޠާނާ އޭނާއަށް ބަޔަކު ހައްލާލުމަށްޓަކާ އޭނާ ކުރިއަށް ކޮށްދީފަ ހުންނަ ކަންތައްތައް އެއީ. މިސާލަކަށް މިވެނި ތަނަކަށް ހުއްޓޭ ބިސްތަކެއް ވަޅުލާފަ، ސިހުރު ހަދާފަ، ފާލު ބަލާފަ، ފާލު ބަލާ މީހާ ބުނަނީ މިވެނި ތަނަކަށް ހުއްޓޭ ބިސްތަކެއް ވަޅުލާފަ. ޝައިޠާނާ ކުރިއަށް ގޮސް ބިސްތަކެއް މި ވަޅުލަނީ. ދެން އޭނާ ގޮސް ކޮނެފަ ބަލާއިރު އެބަހުރި ބިސްތައް އެތާނގަ. ދެން އޭނާ ކިހާ ބޮޑަކަށް އީމާން ވާނެ ކާހިނު މީހާޔަށް؟ ކާހިނު މީހާއަށް އޭނާ ވަރަށް ބޮޑަށް އީމާންވެގެން ދާނެ. އޭނާ ބުނި އެތި ހަމަ ތެދޭ މިހިރީ ބިސްތަކެކޭ ވަޅުލާފަ، ސިހުރު ހަދާފަ. އެހެންމާ އޭނާއަށް އެބަ އެނގޭ ވަރަށް ކަންތައްތައް. އޭނާ ހިތުގަ ތަސްދީޤު ކުރާނެ އެ ހުރިހާ އެއްޗެއް. އެމަ ކިތައް މީހުން މަގުފުރެދިގެން ދާނެ އެކަމުގެ ސަބަބުން. އާދެ، އެހެންވީމާ އެއީ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް އެއީ. އަދި އާންމު ގޮތެއްގަ މި ޝައިޠާނުން ބޭނުންކޮށްގެން މިގޮތަށް ކަންތައްތައް ކުރުން އެއީ އަދި މާ ބޮޑަށް ނުބައި ކަންތައްތައް. އެ ޝައިޠާނަށް އަޅުކަން ކުރުމުގެ ތެރޭގަ ކަންތައްތައް ހިމެނިގެން ދާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސިހުރު ޖެހިފަ ހުރިކަން އަޅުގަނޑަށް ޔަގީން ވާ ހާލުގަ ރުޤްޔާ ކުރާ މީހެއްގެ އެހީތެރިކަން ހޯދިދާނެތޯއޭ؟ މިބުނި ގޮތަށް އަޅުގަނޑު ޢަމަލުކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑު ފާފަވެރިވާނެތޯއޭ؟ އާދެ، ސިހުރު ޖެހިކަން ޔަގީން ވެއްޖިއްޔާ ރުޤްޔާ ކުރަންތާ މި އޮންނަނީ އަންގަވާފަ. އާދެ. އެމަ ރުޤްޔާ ކުރޭ އޭނާ. ދެން އޭނާ އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ އޭނާ އަމިއްލައަށް އޭނާގެ ކަންތައްތައް ރުޤްޔާ ކުރުން، އަމިއްލައަށް ރުޤްޔާ ކުރުން. ރުޤްޔާ ކުރަން ދަންނަ ޞައްޙަ ގޮތުގަ ރުޤްޔާ ކުރާ މީހަކު ކައިރި އަހައިގެން، އެ ރުޤްޔާ ހޯދައިގެން އެ ރުޤްޔާ އަމިއްލައަށް ކުރޭ އޭނާ. ދެން އަމިއްލައަށް ނުކުރެވޭ މީހެއް ކަމުގަ ވާ ނަމަ، އޭނާ މީހެއްގެ އެހީތެރިކަން ހޯދުމަކީ އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން ކުރީގެ އެޕިސޯޑްތަކުގަސް ބަޔާން ކުރެވިފަވާނެ ކަންނޭނގެ އެއީ އެއްވެސް ޢަޒާބެއް ހިސާބެއް ނެތި ސުވަރުގެ ވަންނަ 70,000 މީހުންގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރެއްވި. އޭގެ ތެރޭގަ ބާދެ هم الذين لا يسترقون. އެ ފުރަތަމަ ކަމަކަށް ބަޔާން ކުރައްވަނީ އެމީހުންނަކީ މީހުންގެ ކިބައިން ރުޤްޔާއަށް ނޭދޭ މީހުންނޭ. މީހުންގެ ކިބައިން ރުޤްޔާއަށް ނޭދޭ މީހުންނޭ އެމީހުންނަކީ. މިތާނގަ ޢިލްމުވެރިން އެބަހުރި ވާހަކަ ދައްކަވާފަ، އޭގަ ރުޤްޔާ މީހެއްގެ ކިބައިން އެދުމަކީ އެ މައްސަލައެއް ނޫން އެއީކީ. ޞައްޙަ ގޮތުގަ ރުޤްޔާ ކުރާ މީހެއްގެ ގާތުން ރުޤްޔާ ކުރުމަށް އެދުމަކީ ވެސް އެއީ މައްސަލައެއް ނޫން. ދެން ކީއްވެގެންތޯ އެގޮތަށް ޙަދީޘް ކުރައްވާފައިވަނީ؟ އޭގެ ޖަވާބުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ފުރިހަމަ ތަވައްކުލް، ވަކީލު ކުރުން. ފުރިހަމަ ގޮތުގަ ވަކީލު ކުރުން އެބަ ގެއްލިގެން ދޭ މީހެއްގެ ގާތުން އެދުނީމަ. އެއީ ބައެއްފަހަރު މިވާގޮތަކީ މީހެއްގެ ގާތުން އެ ރުޤްޔާއަށް އެދި އޭނާ އެ ކުރާ ރުޤްޔާއިން ކަން ރަނގަޅުވީމާ، އެކަލަ ހިތްލެނބިގެން ދޭ އޭނާޔަށް. މި ރޫޙާނީ ކަމެއް ވިޔަ މި ކުރަނީ. މި ރޫޙާނީ ކަންތައްތަކުގަ ވަރަށް ނުރައްކާތެރިވާނެ ބައެއް ފަހަރު. އެ ކަންތައްތައް ކުރަން ހިތްލެނބިގެން އެބަ ދޭ އެކަލަ އަޅުވެތިކަމުގެ ބައެއް އޭނާ ދެވޭ ކަހަލަ. އޭނާ ހާދަ މޮޅޭ، އޭނާ އެ ކޮށްލި ކަމުން އެ ދިޔައީއޭ އެ ކަންތައް. އެމަ އެކަހަލަ ޚިޔާލުތައް އެބަ ވަދޭ އެބަ ހިތަށް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ލިބިވޮޑިގެންވާ ބައެއް ޚާއްޞަ ސިފަފުޅުތައް އޭނާއަށްވެސް އޭގެ އަސަރު އެބަ ހުއްޓޭ ކަހަލަ ބައެއް ޚިޔާލުތައް އެބަ ވަދޭ އެބަ. އެ ސިހުރު ޖެހިފައިވާ މީހާގެ ހިތަށް ނުވަތަ އޭނާގެ ގާތުގައި ތިބޭ މީހުންގެ ހިތްތަކަށް. އެހެންމާ އެ ކަންތައްތަކުން އަސްލު ސަލާމަތް ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރައްވާފަ ވަނީ. ދެން ހަމަ އެފަދައިން ފުރިހަމަ ތައުޙީދުން، ފުރިހަމަ ތައުޙީދުން އެބަ ކުޑަކޮށް އެބަ ކަސިޔާރުވެލާ އެބަ އެހެން މީހުންގެ ކިބައިން ރުޤްޔާއަށް އެދުނީމާ. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. އެއީ އެކަން މަނާވީތީކީ ނޫން. އެކަން މަނާވީތީކީ ނޫން. އެއީ އަދި މީހުންގެ ކިބައިން ހަމަ ރުޤްޔާއަށް އެދޭ މީހުން ވެސް ހަމަ 70,000 މީހުންގެ ތެރޭގަ ހިމެނުން އެކަށީގެންވޭ ހަމަ. ހިމެނިދާނެ. ވާހަކަޔަކީ، އެ އާންމު ގޮތެއްގައި އެކަން ކުރާ މީހުންނެއް ނޫނޭ މީހުންނަކީ. އެ ގޮތަށް ދެން އެންމެ ބޮޑަކަށް ބުނެވޭނީ. މާނަޔަކީ އެހެން ހަމަ ކަމެއް ދިމާވެލާ މީހަކު ރުޤްޔާ ކުރާ މީހަކު ގެނެސް އޭނާ ކައިރި އެދިގެން ރުޤްޔާ ކުރުވާ މީހުންނެއް ނޫނޭ. އެއީ ބޮޑަށް އެމީހުން މަސައްކަތް ކުރާނެ އަމިއްލައަށް ރުޤްޔާ ކުރާށޭ. ދެން އަމިއްލައަށް ރުޤްޔާ ނުކުރެވޭ މީހާ މިސާލަކަށް ހުންނާނެ އޭނާގެ ބަލި ހާލަތު ހުރި ގޮތުން، ސިހުރު ޖެހިފަ މާ ބޮޑަށް. މާ ބޮޑަށް ޖެހިފަ އޮތީ މިސާލަކަށް އެ ރުޤްޔާގެ ބައެއް އާޔަތްތައް އަޑު އިވޭއިރަށް އޭނާ ހޭވެރިކަން ގެއްލި ކަންތައްތައް ވާ މީހާ ކޮންމެ ގޮތެއް ވެސް އޭނާއަކަށް އަމިއްލައަކަށް ނުކުރެވޭނެތާ ރުޤްޔާއެއް. އެހެން މީހަކު ލައްވާ ކުރުވަން ޖެހޭނީ ހާލަތުގަ. އެހެންމާ އެ ހާލަތްތަކުގަ އެހެން މީހަކު ލައްވާ ރުޤްޔާ ކުރުމަކީ އެއީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ދެންމެ ސުވާލަކީ، ދައްޖާލަކީ އެއީ ކޮން ގައުމެއްގެ މީހެއްކަން އެނގެން އިނދޭތޯއޭ؟ އަދި އެއީ އިންސާނަކަށް ވާއިރު އޭނާގެ މަންމަޔާ ބައްޕަ ޤުރުއާނާ ސުންނަތުން އެނގެން އޮވޭތޯއޭ؟ މިކަމުގެ ތަފްސީލެއް ދެއްވުން އެދެން. އާދެ، މިހާރު ހުރިހާ މައުލޫމާތަކީ އެއީ އައިސްފަ ހުރި މައުލޫމާތުތަކެއް ނޫން. ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެންނަކަށް، މިސާލަކަށް ރަސޫލު ބޭކަލުން ވެސް 124,000 ނަބީ ބޭކަލުން ﷲ ފޮނުއްވާފަ މިވަނީ. އޭގެ ތެރެއިން 313 ރަސޫލު ބޭކަލުން. އޭގެ ތެރެއިން ވަރަށް މަދު ބޭކަލުންނެއް އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އެހެންވީމަ ކޮންމެ ރަސޫލު ބޭކަލަކަށް ﷲ ކޮންމެސް ފޮތެއްވެސް ބާވާލައްވާނެ. އޭގެ ތެރެއިން ވަރަށް މަދު ފޮތެއް އަޅުގަނޑުމެންނަށް އެނގިފަވެސް މިވަނީ. އެ ﷲ ދެއްވި މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ލިބޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނޭނގޭ ބައިވަރު މައުލޫމާތުތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް އެނގިފަ އެ އަންގަވާ ދެއްވާފަވާ މިންވަރަށް އަޅުގަނޑުމެން ފަރުޖައްސާލަން ޖެހޭނީ. އެއަށްވުރެ ބޮޑަކަށް އޭތި ދެން ކޮންނާކަށް މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. މިސާލަކަށް މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު އެ އަސާކޮޅު ޖެއްސެވީމާ ވަރަށް ގިނަ ކަންތައްތައް އެބަވޭ. އެއީ ﷲ ކަން ކޮށްދެއްވަނީ. އެ އަސާގެ މޮޅުކަމަކުން ނޫން. އަސާކޮޅު އެކަލޭގެފާނު ރެޑް ސީގަ ޖެއްސެވީ، ޖެއްސެވި ހާރު 12 މަގަށް އެ ބޮޑު ކަނޑު ފަޅައިގެން ދިޔައީ. އަސާކޮޅު އެކަލޭގެފާނު ހިލައެއްގަ ޖެއްސެވީމަ 12 ފެންއާރު ފަޅައިގެން ދިޔައީ. އަސާކޮޅު އެއްލެއްވީމަ އޭތި ބޮޑު ހަރުފަޔަކަށް ވެގެން ގޮސް އެހެނިހެން ސިހުރުވެރިން އެ ހަދާފަވާ ސިހުރުތައް އެ ހުރިހާ ކުދި ހަރުފަތަކާ ނިންމާލީ. ދެން ބައެއް މީހުންނަށް އަސާކޮޅު މޮޅުވެއްޖެ. އަސާކޮޅު މޮޅުވެގެން ގޮސް ބަހުސް ކުރަން ފަށައިފި އަސާއަކީ އެއީ ކޮން ގަހެއްގެ ކޮން އައިސް އެއްޗެއްތޯ. އެ ބަހުސް ވެސް ކުރަން ޖެހިއްޖެ. އެ އަސާކޮޅު އުފެދި މޫސާގެފާނު ހައްދަވާފަ ވަނީ ކޮން ގަހެއްގެ ލަކުޑިއަކުންތޯ އޭތި އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ޢަޤީދާއަކަށް ވާންޖެހޭނީ އަސާގެ މޮޅުކަމަކުން ނޫނޭ ކަންތައްތައް ވީއޭ. ﷲ އަންގަވަނީ އަސާކޮޅު ޖައްސަވާށޭ، ޖެއްސީމަ މިހެން ވާނޭ. މަރު ސަބަބެއް، ކޮންމެ ސަބަބެއް ލައްވާފަ ﷲ ކަންތައްތައް ކޮށްދެއްވަނީ. އަސާކޮޅު އެއަކީ ހަމައެކަނި ސަބަބެއް. އޭތި ޖައްސެވީމަ އެ ކަންތައް ވަނީ ﷲ އެކަން ކޮށްދެއްވަނީ ހަގީގަތުގަ. އަސާގެ މޮޅުކަމަކުން ނޫން އެއީކީ. ހަމަ އެފަދައިން އާދަމް ޢަލައިހިއްސަލާމް ސުވަރުގެއިން އެ ފަރީއްކުޅުވީ ކޮން ގަހަކުންތޯ، މަނާކުރެއްވީ އެ ކޮން ގަހެއްތޯ؟ ﷲ ޤުރުއާނުގައި އެންގެވީ އެއްގަސް ﷲ މަނާކުރެއްވީ ކަމަށް. ولا تقربا هذه الشجرة فتكونا من الظالمين. އިމްތިޙާނަކަށްޓަކާ ހަމައެކަނި، އިތުރު އެނޫން އެއްވެސް މަޤްޞަދެއް ނެތް އެއަކު. ކަލޭފާނު ފަރީއްކުޅަމުން ދާނެ ސުވަރުގެން ހަމަ ތަނަވަސްކަމާ އެކުގަ ކަލޭފާނާ ކަލޭފާނުގެ އަނބިކަނބަލުން. وكلا منها حيث شئتم رغدا، حيث شئتم رغدا، މިތަނުން ހަމަ ތަނަވަސްކަމާއެކުގަ ފަރީއްކުޅަމުން ދާނެ އެއްވެސް މަނާކަމެއް ނެތޭ. އެކަމަކު ولا تقربا هذه الشجرة، މިގަހާ ކައިރިވެވަޑައިނުގަންނަވާށޭ. فتكونا من الظالمين، އޭރުން ކަލޭ ދެކަނބަލުން ވެގެން ދާނީ އަނިޔާވެރިންގެ ތެރެއިންނޭ. ބަލަން ޖެހިއްޖެ ކޮން ކަހަލަ ގަހެއްތޯ، އެ ކޮން ކަހަލަ މޭވަޔަކަށް ވީތީތޯ ﷲ އެ މަނާ ކުރެއްވީ. އެ ކޮން ބާވަތެއްގެ މޭވާ ގަހެއްތޯ އެއީ. އެއީ އަޅުގަނޑު ކުރަން ޖެހޭ ބަހުސެއް ނޫން. އެއީ އަޅުގަނޑު އަންގަވާ ދެއްވާފައެއް ނެތް. ހަމަ އެއްގަސް މިގަހާ ކައިރި ނުވާށޭ އަންގަވާފަ އޮތީ. އެ ކޮން ވައްތަރެއްގެ ގަހެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ﷲ އަންގަވާ ދެއްވާފައެއް ނެތް. އެމަ ދެން އަންގަވާ ނުދެއްވާ ކަމަކާ ދެން ބަހުސް ކުރުމަކީ ބޭކާރު ކަމަކަށްތާ ވާނީ. މިހާރު ދައްޖާލު ވާކަން، އޭނާ އަންނާނެކަން، އޭނާގެ ބައެއް ސިފަތައް ބަޔާން ކޮށްދެއްވާފަ މިވަނީ، އޭނާގެ އެއްލޯ ނީންނާނެ ކަމާ، ކަނާތުލޯ އެއްލޯ އިންނާނެ ގުބަކަށް އަރާފަ ކަމާ، މޭބިސްކަދުރެއްހެން. އެކަހަލަ ސިފަތަކެއް ބޯބުޅިކޮށް ކަމަށް އޭނާގެ ހުންނާނީ. އޭނާ ތަފާތު ބާރުތަކެއް ﷲ ދެއްވާފަ ވާނެ ކަމާ، އެ އިމްތިޙާނަކަށްޓަކާ މީސްތަކުންގެ އެކަހަލަ ކަންތައްތަކެއް ފެނުނީމަތާ މީހުން އޭނާ ތަބާވާނެ. އެހެން ހަމަ އާއްމު އިންސާނަކު އައިސް އެއްޗިހިތަކެއް ކިޔަކަސް މީހަކު އޭނާއަކަށް ތަބާއެއް ނުވާނެ. އޭނާ ކިބާ ކޮންމެސް ކަހަލަ ޚާއްޞަ ކަންތައްތަކެއް ހުރީމަތާ މީހުންގަނޑު އޭނާ ތަބާވެގަންނާނެ. އެއީ ބޮޑު އިމްތިޙާނެއް ވިއްޔާ އެއީ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ބައެއް ބާރުތައް ދެއްވާފަ ވާނެ، އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް ދެއްވާފަ ވަނީ. އޭނާ މީހުންގެ ކުރިމަތީގަ ހަމަ މީހުން ދެފަޅިއަށް ފަޅާލާނެ، އަދި ދެމީހުންގެ ދެފަޅި ދެމެދުން އޭނާ، އެ މީހުންގެ ދެފަޅިއަށް ފަޅާލާ މީހާގެ ދެފަޅި ދެމެދުން އޭނާ ހިނގާލާފަ ދެން ބުނާނެ ދިރިގެން ތެދުވާށޭ، އެ މީހާ ދިރިގެން ތެދުވާނެ. އޭނާގެ އިޝާރަތަށް އުޑުން ވާރޭ ވެހޭނެ، އޭނާގެ އިޝާރަތަށް ބިމުން ގަސް ފަޅައިގެން އަންނާނެ. މިކަހަލަ ބާރުތަކެއް އޭނާ ދެއްވާފަ މިވަނީ. އެ އެއްގޮތަކަށް ވެސް ދެން އޭނާ އަންނި ކޮން ނަސްލަކުންތޯ؟ ކޮން ދެމަފިރިޔަކު ވިހާ މީހެއްތޯ އޭނައަކީ؟ އެ އެއްޗިއްސެއް ނެތް އަޅުގަނޑުމެންނަކަށް ﷲ އަންގަވާ ދެއްވާފައެއް، އަދި ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އަޅުގަނޑުމެންނަކަށް ނެތް އަންގަވާ ދެއްވާފައެއް. އެ ދެއްވާފައިން ޚަބަރަށް އަޅުގަނޑުމެން ފަރުޖައްސާލަން ޖެހޭނީ. ދެއްވާފައި މިންވަރަށް. ދެން އޭނައަކީ އެއީ ކޮން ގައުމެއްގެ މީހެއްތޯ އެއްވެސް ނެތް އަންގަވާ ދެއްވާފައެއް. ދެން ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާފަ ވަނީ، އެ ﷲގެ ނަބިއްޔާ ދުނިޔެއީ ކަންކޮޅުތަކަށް އިޝާރާތް ކުރައްވާ މިހެން ރަޙްމަތް ލެއްވުމަށް އެދި، ފާފަ ފުއްސެވުމަށް އެދި މީސްތަކުންނަށް ދުޢާ ކޮށްދެއްވި. އިރާގާ ދިމާޔަކަށް އިޝާރަތެއް ނުކުރައްވާ. އިރާގާ ދިމާޔަކަށް އިޝާރަތެއް ނުކުރައްވާ. އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި އެކަލޭގެފާނާ ކީއްވެގެންތޯ އެ އިރާގަށް ދުޢާ ތި ނުކޮށްދެއްވީ؟ ދެންނެވީ ފަހު ޒަމާނުގެ ހުރިހާ ފިތުނައެއް ނިކުމެން އަންނާނެ އެތަނުންނޭ. އެންމެ ބޮޑު ފިތުނައަކީ މަސީޙުއް ދައްޖާލުގެ ފިތުނަ. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އިރާގުގެ ތެރެއިން އޭނާ ފާޅުވާނީ. އިރާގުގެ ތެރެއިން އޭނާ ފާޅުވާނީ. އެ އިސްތިދްލާލެއް އެއީ، އަނެއްހެން ޞަރީޙަ ޙަދީޘެއް އެކަމާ ބެހޭގޮތުން އައިސްފަ އޮތީކީ ނޫން. އެމަ ވަކި ގައުމެއްގެ މީހެއްކަމެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ވަކި ގައުމެއްގެ މީހެއްކަމެއް ވެސް ނޭނގޭ އަޅުގަނޑުމެންނަކަށް. ދެން ތަމީމުއްދާރީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު އިސްލާމް ވަޑައިގަތުމުގެ ކުރިން ކަނޑުދަތުރެއް އެކަލޭގެފާނު ކުރައްވަނިކޮށް، އެ މުސްލިމްގެ ރިވާޔަތެއް، ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތެއް، އެ ބެހިގެން ދިޔައީ. ބެހިގެން ގޮސް ލެއްކި ޖަޒީރާއަކަށް. ދެން އެ ނައުގައި އިންނަ ބޮއްކުރައިން އަރައިގެން އެ ބޭކަލުން ފައިބަވަޑައިގަތީ އެ ޖަޒީރާއަށް. ފައިބަވަޑައިގެން ހާރުން އެ ބޭކަލުންގެ ގާތަށް އައީ ޖަނަވާރެއް. އެ ޖަނަވާރުގެ ކެހެރި ބޯކަމުން އޭގެ ފުރަގަހެއް ކުރިމައްޗަށް ފާހަގަ ވަކިކުރާކަށް ވެސް ނޭނގޭ. އެހާ ކެހެރި ބޯ ޖަނަވާރެއް އައީ. އެއީ ދައްޖާލުގެ ޖައްސާސާ މި ކިޔާ ޖާސޫސް ކޮށްދޭ ޖަނަވާރު މީ، ދައްޖާލަށް ޖާސޫސް ކޮށްދޭ ޖަނަވާރު. ދެން އެ ޖަނަވާރާ އެއްކޮށް އެ މީހުން ރަށުތެރެއަށް އަރައިގެން ދިޔައިރުގަ އެ މީހުންނަށް މި ފެންނަނީ ކަސްތޮޅު އަޅާފައި މީހެއް. ކަސްތޮޅު އަޅާފައި މީހެއް ފެންނަނީ. ދެން އޭނާ އެ މީހުންނާ ސުވާލުތައް ވެސް ކުރި. އެންމެ ފަހުން ފާޅުވާން އުޅޭ ނަބިއްޔާ ފާޅުވެއްޖެ ހެއްޔޭ؟ ދެން އެ ބޭކަލުން ދެންނެވި އާއެކޭ ފާޅުވެއްޖެ. އޭނާ އެ މީހަކަށް ތަބާވާ މީހުން ވަނީ ގިނަ ހެއްޔޭ، މަދު ހެއްޔޭ؟ ގިނައޭ ވަނީ ދުވަހެއް ދުވަހަކަށް. މިގޮތަށް ބައެއް ސުވާލުތައް އޭނާ ކުރި. ކޮށްފަ އޭނާ ބުނީ އެހެން ވެއްޖެ ތިމަންނަގެ ދުވަސް ކައިރިވެއްޖެ. ތިމަންނަގެ ދުވަސް ކައިރިވެއްޖެ. ދެން އެ ދައްޖާލު މަގުވެސް ދައްކައިދިނީ މަދީނާ ވާސިލުވާ. މިވެނި އެވެނި މަގަކުން ދާށޭ މަދީނާ ވާސިލުވެވޭނެ. ޞައްޙަ ރިވާޔަތެއް. ކޮންމެއަކަސް ދައްޖާލު ފެނިފަ މިއޮތީ. އެއީ ކޮން ޖަޒީރާއެއްކަން ވެސް އެ ބޭކަލުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. ލެއްކީ ޖަޒީރާއަކަށް. ބެހިގެން ގޮސް. ކޮން ޖަޒީރާއެއްކަމެއް ވެސް އެމީހުންނަކަށް އެ ބޭކަލުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. އެހެންވީމަކާ އެއީ ކޮން ރަށެއްގެ މީހެއްކަން ވެސް ކިހިނެއް އަޅުގަނޑުމެންނަށް އެނގޭނީ. ދެން މި ރިވާޔަތަށް ބައެއް ޢިލްމުވެރިން އެބަހުރި ރައްދު ދެއްވާފަ، ގަބޫލެއް ނުކުރައްވާ ބައެއް ޢިލްމުވެރިން މި ރިވާޔަތެއް. އެއީ ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތަކަށް ވިޔަސް. އެއީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަލޭގެފާނަކީ ކުރީގެ ނަޞާރާއެކޭ. ތަމީމުއްދާރީއަކީ ކުރީގެ ނަޞާރާއެކޭ. އަހުލު ކިތާބީން ޢާއްމު ގޮތެއްގަ ﷲގެ ނަބިއްޔާގެ އަރިހަށް އައިސް އެގޮތަށް ކިޔާ ދެއްވާ ވާހަކަތައް އެކަލޭގެފާނު ތަޞްދީޤު ކުރައްވައި ޢާއްމުކޮށް. ތަޞްދީޤު ކުރައްވައި އެކަލޭގެފާނު. އެގޮތުން އެކަލޭގެފާނު ތަޞްދީޤު ކުރެއްވީއޭ. ތަމީމުއްދާރީ ﷲގެ ނަބިއްޔާގެ ވާހަކަތައް ކިޔާ ދެއްވުމުން އެކަލޭގެފާނު ދެންނެވީ އެއީ ތިމަން ކަލޭގެފާނު ހަމަ ބަޔާން ކޮށްދެއްވި ސިފަތަކޭ އޭނާ އެ ބަޔާން ކޮށްދިނީ. އެއީ ދައްޖާލޭ، މަސީޙުއް ދައްޖާލޭ. އަދި އެގޮތަށް ރިވާޔަތް އައިސްފަ އޮތީ ބައެއް ޢިލްމުވެރިން ގަބޫލެއް ނުކުރައްވާ ރިވާޔަތެއް. އެއީ ދެން އެގޮތަށް އަހުލު ކިތާބީންގެ މީހުން އެގޮތަށް ދައްކަވާ ވާހަކަތައް ޢާއްމު ގޮތެއްގަ ﷲގެ ނަބިއްޔާ ތަޞްދީޤު ކުރައްވައޭ، އެންމެ އެގޮތުން ތަޞްދީޤު ކުރައްވާފަ އޮތީ އެ އަސްލު ހަގީގަތެއް ނޫނޭ އެއީކީ. އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އެކަމަކު އަޅުގަނޑުމެން އޭތި ގަބޫލު ކުރަމު. އެ ސަބަބަކީ ޞަޙީޙު މުސްލިމުގެ ރިވާޔަތް އައިސްފަ އޮތީ އަނެއްކާ ﷲގެ ނަބިއްޔާ އޮތީ އެއީ މަސީޙުއްދައްޖާލޭ ވިދާޅުވެފަ. އެހެންވީމާ އެ ޞައްޙަ ރިވާޔަތް. ދެން އެއީ ކޮން ގައުމެއްގެ މީހެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ކޮން ދެމަފިރިޔަކުގެ ޒަރީޢާއިން އުފަންވެގެން އަންނަ މީހެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މިސާލަކަށް އިމާމް މަހްދީ އެވެސް ހަމަ ދުނިޔެއަށް އުފަންވެގެން އަންނަ ބޭކަލެއްތާ. އެކަމަކު އެކަލޭގެފާނު ވެސް އުފަން ކުރައްވާނެ ދެމީހުންގެ ވާހަކައެއް ނެތް ޙަދީޘަކު. އެކަލޭގެފާނުގެ ވާހަކަ ހުރީ. އެކަލޭގެފާނު އުފަން ވާނީ މިވެނި އެވެނި ދެމަފިރިއެއްގެ ޒަރީޢާއިން، އެހެން އެ ޚަބަރުތަކެއް ނެތް ދެއްވާފައި. ކޮންމެ ގޮތެއް ވެސް އަންހެނަކާ ފިރިހެނެއްގެ ޒަރީޢާއިން އަންނާނީ އިންސާނެއް ވެއްޖިއްޔާ. އަންހެނަކާ ފިރިހެނެއްގެ ޒަރީޢާއިން އަންނާނީ. ދެން އެ ހުރިހާ މަޢުލޫމާތެއް ނެތް ދެއްވާފައި. ދެއްވާފަ ނުވާ މަޢުލޫމާތެއް އަޅުގަނޑުމެންނަކަށް ބަޔާނެއް ނުކޮށްދެވޭނެތާ. ދެން އެނގިފަ އޮތްވަރަށް އަޅުގަނޑުމެން ފަރުޖައްސާލަން ޖެހޭނީ. އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުން ޤުރުއާނާ ސުންނަތުގެ އަލީގަ މީގެ މަޢުލޫމާތު ލިބިފައިވާ މިންވަރަށް އަޅުގަނޑުމެން ފަރުޖައްސާލަން ޖެހޭނީ. އެވަރަށް އޮތީ އައިސް އެމަ ދައްޖާލާ ބެހޭ ގޮތުން ވެސް އެމަ އެވަރަށް ގަބޫލު ކުރާނެ އަޅުގަނޑު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ އާމްދަނީ ދެކޮޅު ނުޖެހޭތީ އަނބުރާ ދޭގޮތަށް ރުފިޔާ ހޯދުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މިކަމުގެ ތަފްސީލެއް ދެއްވަފާނަންތޯއޭ؟ އާމްދަނީ ދެކޮޅު ނުޖެހޭތީ މީހުން ގާތުން ދަރަންޏަށް. އާދެ. ދަރަނި ނެގުމަކީ މައްސަލައެއް ނޫނޭ އެއީކީ. ދަރަނި ނެގުމަކީ މައްސަލައެއް ނޫން. އެއީ ހަމަ އެންމެ ހެޔޮލަފާ ޖީލުގެ އަހުލުވެރިން ވެސް އެކަން ކުރެއްވި. އަނެއްކާ ޤުރުއާނުގެ އޭނީ ދަރަނިގެ އާޔަތް އައިސްފަ އެންމެ ދިގު އާޔަތް އޭނީ އާޔަތުލް މުދާޔަނާ، އެއީ ބަޤަރާ ސޫރަތުގެ يا أيها الذين آمنوا إذا تداينتم بدين إلى أجل مسمى فاكتبوه. ދެން އެ އާޔަތުގައި އޮތީ ދަރަނީގެ މުޢާމަލާތެއް ކުރަންޏާ ކަންތައް ކުރަން ޖެހޭ ގޮތް ﷲ ބަޔާން ކޮށްދެއްވާފަ. ލިޔަން ވެސް ޖެހޭނެ. ދެ ހެކިވެރިން ވެސް އެއީ ކުރަން ޖެހޭނެ. އެމަ އެ ކަންތައްތައް އޮތީ ޙުކުމްތައް، ދަރަނީގެ ޙުކުމްތައް އެ އާޔަތުގައި އޮތީ ﷲ ބަޔާން ކޮށްދެއްވާފަ. އެމަ އެގޮތަށް ދަރަނި ހަމަ ނެގުން ހުއްދަ. ﷲ ނަބިއްޔާ އަވަހާރަވެވަޑައިގެން އިރު އެކަލޭގެފާނުގެ ވެސް އޮތް ދަރަނި. ޔަހޫދީއެއްގެ އަތުން ނަގާފަ އޮތް ދަރަނި. އެ ރަހުނެއް ގޮތުގަ އެކަލޭގެފާނުގެ ދިރާ ބާއްވަވާފަ އޮތީ އެ މޭމަތީ އަޅުއްވާ ހަނގުރާމައިގެ މައިދާނުގަ އަޅުއްވާ ދިރާ، ދަގަނޑު ދިރާ، އޭތި ބާއްވަވާފަ އޮތީ ރަހުނެއްގެ ގޮތުގަ. އެހެންމާ ރަހުނު ބާއްވާފަވެސް ނެގޭނެ. މިސާލަކަށް އޭނައަކީ އިތުބާރު ނުހިފޭ މީހެއް ކަމުގަ ވަންޏާ އޭނަ އެބަ ރަހުނު ބާއްވާފަ، ރަހުނެއް ގޮތުގަ އަގުހުރި އެއްޗެއް ބާއްވާފަ، ދަރަނި ނެގުމުގެ އިޚްތިޔާރު ވެސް އެބައޮތް. މިހާރު މީގެ އިންނަ މައްސަލަޔަކީ އެ ދަރަނި އަދާ ކުރެވޭ ހާލުގަ އަދާ ނުކުރުން. އަދާ ކުރެވޭ ހާލަތަށް އައިމަ އަދާ ނުކުރުން އެއީ މައްސަލަޔަކީ. މިހާރު ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، مطل الغني ظلم. مطل الغني ظلم، ފުދުންތެރި މީހާ އަދު ނޫން މާދަން ކިޔުން. ދަރަނި ނަގާފަ މިއޮތީ. ދަރަނި ނަގާފަ އޮތް ފުދުންތެރި މީހާ، އޭނަ އަދު ނޫން މާދަން ކިޔުމަކީ އަނިޔާއެކޭ. އޭނަ ފަޟީޙަތްކުރުން ވެސް ހުއްދައޭ. މުޖުތަމަޢުގަ އޭނަ ފަޟީޙަތްކުރުން ވެސް ހުއްދައޭ. އޭނާގެ ތަނަވަސްކަން އެބަ ހުރި އޭނާ ދަރަނި އަދާ ކުރެވޭ. އެކަމަކު އޭނާ މި މާދަން، މާދަން، މާދަން. އެގޮތަށް ކަންތައް ކުރުން އެއީ އަނިޔާއެކޭ. އެގޮތަށް ފުދުންތެރިކަން ހުރެފައި އަދާ ނުކުރުން އެއީ މައްސަލައަކީ. އެ ފުދުންތެރިކަން ނާސިއްޔާ އޮތީ އިރުޝާދުތައް ދެއްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޯގާތެރިކަމުގެ އިރުޝާދުތައް ދެއްވާފަ އޮތީ. އެގޮތަށް މިސާލަކަށް ދެކޮޅު ނުޖެހޭ މީހާ އޭނާ ދަރަނި ވެސް ނަގާފަ ދަރަނި ވެސް އަދާ ނުކުރެވިފަ މިއޮތީ. އޭނާ ޒަކާތް ވެސް ހުއްދަ. ޒަކާތް ވެސް ހުއްދަ އޭނާޔަށް، އޭނާ ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ ބާދޭ އޭނާ ވެސް. އެގޮތަށް ދަރަނި ނަގާފަ ދަރަނި އަދާ ނުކުރެވިފަ ތިބޭ މީހުން އަތްމަތި ދަތިވެގެން ގޮސް. އެމީހުންނަށް ޒަކާތް ހައްގުވޭ އެބަ. ޒަކާތް ހައްގުވޭ އެބަ. އޭނާ އެ ދަރަނިތައް އަދާ ކުރުމަށްޓަކާ. ދެން އެގޮތަށް އަތްމަތި ދަތި މީހާ ހަގީގަތުގަ ވެސް އެ އަތްމަތި ދަތި މީހާ، އެމަ އެ ދަރަނި ދިން މީހާ އެކަމަށް ވިސްނަން ޖެހޭނެ. ދަރަނި ދިން މީހާ ވެސް އޭނާ އޯގާތެރިވާން ޖެހޭނެ. އެއީ އޭނާ އަތަކު ނެތޭ ތިމަންނަ އަދާ ކުރެވޭ ވަރަކަށް ފައިސާއެއް. އެހެންވީމަ ތިމަންނަ ވެސް ޖެހޭނެ އޭނާޔަށް އޯގާތެރިވާން. އޭނާ އޯގާތެރިވެއްޖެ ﷲ އޭނާޔަށް އޯގާތެރިވާނެ. ދަރަނި ދިން މީހާޔަށް ﷲ އޯގާތެރިވޮޑިގަންނަވާނެ، އޭނާ އެ މީހާއަށް އޯގާތެރިވީމާ. އެ ޤުރުއާނުގަ އަންގަވާފަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، وإن كان ذو عسرة فنظرة إلى ميسرة. އަތްމަތި ދަތި މީހެއްކަމުގަ ވެއްޖެއްޔާ އޭނާޔަށް ތަނަވަސްކަން ލިބުމާ ހަމަޔަށް އޭނާ މުހުލަތު ދޭށޭ. އަތްމަތި ދަތި މީހެއްކަމަށް ދަރަނި ނެގި މީހާ އޭނާ އަތްމަތި ދަތި މީހެއްކަމުގަ ވާނަމަ، އޭނާ ތަނަވަސްކަން ލިބުމާ ހަމަޔަށް އޭނާ މުހުލަތު ދޭށޭ. އަދި وأن تصدقوا خير لكم، ތިޔަބައިމީހުން އޭނާގެ އެކަން މާފުކޮށްލައިދީފި، ދަރަނި އަދި މާފުކޮށްލައިދީ އަދި މާ ހެޔޮކަން ބޮޑޭ. މާ ހެޔޮކަން ބޮޑޭ. އޭނާގެ އޮތީ ދަރަނި އަދާ ނުކުރެވިފައި އޮތީ ދަރަނި އަތްމަތި ދަތިކަމުން. އެހެން ވެއްޖެއްޔާ އިހަށް އޭނާ ތަނަވަސްކަން ލިބުމާ ހަމަޔަށް އޭނާ މުހުލަތު ދޭށޭ. ދެން ތިޔަބައިމީހުންގެ ހެޔޮކަމޭ އެއީ އޭނާ މާފުކޮށްދިނުން، މާފުކޮށްދެއްވައިފި އަދި މާ ހެޔޮކަން ބޮޑޭ. އާދެ، އެހެންވީމާ ދަރަނި ނެގުން ހަމަ ހުއްދަ. ދަރަނި ނެގުން ހުއްދަ. ދެން މީގަ އިންނާނެ މިސާލަކަށް ބައެއް މީހުން އެބަ ދަރަނި އެބަ ނަގާ، އޭނާގެ ހިތުގަ މި އޮންނަނީ އޭ ތިމަން ދެން ނަގާފަ ހަމަ އަޅައެއްވެސް ނުލާނަމޭ. މުޖުތަމަޢުގެ އޭގެ މީހުން ވަރަށް ގިނަ. ވަރަށް ގިނަ އޭގެ މީހުން، ދަރަނި މި ނަގަނީ މީހުންގެ އަތުން. ނަގާފަ ހަމަ އަޅާނުލާ އެ ތިބެނީ ހަމަ. ގޮސް އަނެކަކު ދަރަނި ދިން މީހާ އެބަ ޖެހޭ ކޯޓަށް ގޮސް އެތައް ސަކަރާތެއް، އެތައް ސަކަރާތެއް ގަންނަން އެބަ ޖެހޭ. އޭނަ ގޮވައިގެން ދައުވާކޮށް ކަންތައް ކުރަން އެބަ ޖެހޭ. އެ ހިސާބަށް އެބަދޭ މައްސަލަ. އޭގެ މީހުން މުޖުތަމަޢުގަ ވަރަށްވެސް ގިނަ. އެ އަސްލު އެކަން މި ވަނީ ކީއްވެ؟ ދީނީ ހޭލުންތެރިކަން ވެސް މީހުން ކިބާގަ ނެތީމަ އެހެން ވަނީ. މިހާރު އެ ދަރަނި އޭނާ އަދާ ނުކޮށް އޮތްހާ ހިނދަކު އޭނާ ކަށްވަޅު ތެރޭގަ އޭނާއަކަށް ހިތްހަމަޖެހުމެއް ނާންނާނެ. ކަށްވަޅު ތެރޭގަ އޭނާއަކަށް ހިތްހަމަޖެހުމެއް ނާންނާނެ. އޭނާގެ ކިބައިން އެ ދަރަނި އަދާ ކުރެވިއްޖައުމަށް ދާންދެން ކޮންމެސް މީހަކު އޭނާގެ ކިބައިން އަދާ ކޮށްފިއްޔާ އޭނާ ހިތްހަމަޖެހުން ލިބިގެން ދާނެ. އެއްވެސް ގޮތަކަށް އޭނާގެ ކިބައިން އެ ދަރަނި އަދާ ނުކުރެވި އޮތްޖެ ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހުގަ އޭނާ ކޮށްފަ ހުރި ހެޔޮ ޢަމަލުން އެ ދަރަނި ފުއްދަން ޖެހޭނެ. ދަރަނި ދިން މީހާ ދޭން ޖެހޭނެ ހެޔޮ ޢަމަލުތައް. އެއީ ޤިޔާމަތް ދުވަހުގަ އެއްވެސް މީހަކު އޭނާ ކޮށްފަ ހުރި ހެޔޮ ޢަމަލުތައް އަނެކަކަށް ދޭކަށް ނޭދޭނެ. އެއްވެސް މީހަކު. މަންމަ ދަރިފުޅަކަށް، ދަރިފުޅު ބައްޕަޔަކަށް، އަދި މީހަކު އޭނާގެ އަނބިމީހާއަކަށް ވެސް ދޭކަށް އެއްވެސް މީހަކު ނޭދޭނެ. އެ ދޯ ކޮންމެ މީހަކު ނަފްސީ، ނަފްސީ، ނަފްސީ ގޮވާނެ ކޮންމެ. ނުދޭނެ. ބައްޕަ ކައިރީ ބުނާނެ ދަރިފުޅު މިސާލަކަށް ތިމަންނަ މި ހެޔޮ ޢަމަލުކޮޅެއް ދީބަލާށޭ ދިނީމަ ތިމަންނަ އެބައޮތޭ ނަރަކައިން ސަލާމަތްވާން. ޒައްރެއްގެ މިންވަރު ވެސް ނުދޭނެ، އިންކާރު ކުރާނެ. ހަމަ އެ ދުވަހަށް ލަސްނުކޮށް. އެހެންވެގެން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، ތިޔަބައިމީހުން މިއަދު ދުނިޔޭގެ މީހެއްގެ ޙައްޤު އަދާކުރަން އޮތްކަމުގަ ވާނަމަ މިއަދު އެކަން ނިންމާށޭ. އެއީ ދީނާރެއް ދިރުހަމެއް ނުވާ ދުވަސް އައުމުގެ ކުރިންނޭ. އެއީ އެ ދުވަހަކު އެއްވެސް މީހެއްގެ އަތަކު ނޯންނާނެ ދީނާރެއް ދިރުހަމެއް އަނެކެއްގެ ޙައްޤު އަދާކުރާކަން. އެ ދުވަހުގަ މީހާގެ ޢަމަލުތަކުން ޙައްޤު އަދާކުރަން ޖެހޭނީ. ޢަމަލުތައް ހުސްވެއްޖިއްޔާ އެމީހުންގެ ފާފަތައް އޭނާގެ ބޮލަށް ޖަހާ އޭނާ ނަރަކަޔަށް ވެއްދޭނެ. ކިހާ ދެރަ ކަމެއް އެއީ. ކިހާ ބޮޑު ހިތާމަޔަކަށް ވާނެ. އެހެންވީމާ، އެ ދުނިޔޭގެ ކަންތައް ނިންމަން ޖެހޭނެ، ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ދަރަންޏެއް އޮވެއްޖެ. ތިމަންނަގެ ބޮލުގެ އެބައޮތޭ ދަރަންޏެއް. އެމަ އެ ދެން އަނެއްކާ ޙަދީޘްތަކުގަ އެބަހުރި ދަރަނި ނަގާ މީހާ އޭނަ ދަރަނި އަދާ ކުރުމަށް އޭނަ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ﷲ އެހީތެރިވޮޑިގަންނަވާނެ އޭނައަށް އެ ދަރަނި އަދާ ކުރުމަށް. އެހީތެރިވޮޑިގަންނަވާނެ. އެކަމަކު ގިނަ މީހުން މި ހަދާ ގޮތަކީ ދަރަނި މި ނަގަނީ، ނަގާފަ ދެން ހަމަ އަޅާވެސް ނުލައި މި ތިބެނީ އޭނަ ފަހަތުން ދުވަންދެން. އޭނަ ފަހަތުން ދުވަންދެން ނޫނެއްނު. އޭނަގެ އިޙްސާންތެރިކަމެއް ނޫން އެއީ މީނަ ދަރަނި ދިނުން އެއީ. އޭނަގެ ކިހާ ބޮޑު އިޙްސާންތެރިކަމެއް އެއީ މީނަ ދަރަނި ދިނުން. ދެން މީނަ ވިސްނާގެން އޭނަ ފަހަތުން ދުވަންދެން ތިމަންނަ އަޅާ ނުލާ ހުންނާނީ ހަމަ. އޭނަގެ ކިހާ ބޮޑު އަނިޔާވެރިކަމެއް އެއީ. އަދި އެ ނިޔަތަކު ނޫން ދަރަނި ނަގާނީ. ދަރަނި ނަގަން ޖެހޭނީ ދަރަނި އަދާކުރުމުގެ ނިޔަތުގަ، އެ ދަރަނި އަދާކުރުމުގެ ނިޔަތުގަ، ތެދުވެރި ނިޔަތުގަ އޭނާ އެ ދަރަނި ނަގައިފި ކަމުގަ ވެއްޖިޔާ، ﷲގެ ޙަޟްރަތުން މަދަދު ވެސް ލިބޭނެ އޭނާއަށް އެ ދަރަނި އަދާކުރުމުގެ. އެހެންމާ އެ ދަރަނި ނަގާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް އެއީ. އެ ދަރަނި އަދާ ނުކޮށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ހެޔޮލަފާ ޞާލިޙު ތަޤްވާވެރި ޢިލްމުވެރި މީހުން އޭނާގެ މައްޗަކަށް ޖަނާޒާއެއް ވެސް ނުކުރޭ. އަދި އޭނާ ދަރަނިވެރިޔާ މަރުވީ. އޭނާގެ މައްޗަށް ދަރަންޏެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ﷲގެ ނަބިއްޔާ ނުކުރައްވާ އޭނާގެ މައްޗަކަށް ޖަނާޒާއެއް. އޭނާގެ ދަރަންޏާ މީހަކު ހަވާލު ވެއްޖެއްޔާ ދާންދެން. ހަވާލު ވެއްޖިޔާ ކުރައްވާ، ހަވާލު ނުވެއްޖިޔާ ދެން ދަންނަވަނީ ތިޔަބައިމީހުން އޭނާގެ މައްޗަށް ޖަނާޒާ ކުރާށޭ، ތިމަންކަލޭގެފާނު ނުކުރައްވާނަމޭ. އެވަރު ކަމެކޭ އެއީ. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމުގަ. އާދެ. ދެންމެ ސުވާލަކީ، ވިތުރީގެ އޮންނަނީ ކިތައް ރަކުޢަތްތޯއޭ؟ އަދި ޢިޝާ ނަމާދަށް ފަހު ވިތުރީގެ އެއް ރަކުޢަތް ކުރެވިދާނެތޯއޭ؟ އަދި އެއް ރަކުޢަތް ކުރާނަމަ ކިޔަވާނީ ކޮން ސޫރަތްތަކެއްތޯއޭ؟ އާދެ، ވިތުރީގަ މި އޮންނަނީ ވިތުރިއަކީ ދެން ހަމަ ދަމު ނަމާދު ގާތްގަނޑަކަށް. އެ ހަމަ އެއް ނަމެއް މި ކިޔަނީ. ވިތުރި، ދަމު ނަމާދު، ތަހައްޖުދު، ޤިޔާމުއްލައިލް، ތަރާވީޙް، މީ އެކެއްޗެއް. އެއް ނަމާދެއް އެއީ. ދެން ވިތުރި އަޅުގަނޑުމެން މި ހަމަ ކޮށްލަނީ އޮނަހިރި ކޮށްލާފަ. ދެން އެ އޮނަހިރި ކޮށްލަން މި ކޮށްލަނީ އެއް ރަކުޢަތްތާ. އޭގެ ކުރިން އެ ކުރި ހުރިހާ ރަކުޢަތްތައް އެ ހަމަ ދަމު ނަމާދު އެއީ. އެމަ ވިތުރީގަ އަޅުގަނޑަށް ކުރެވިދާނެ އެއް ރަކުޢަތް ވެސް. އެއް ރަކުޢަތް ވެސް ކުރެވިދާނެ، އެންމެ މަދު މިންވަރު އެއީ. އެކަމަކު ﷲ ނަބިއްޔާ ހަމައެކަނި އެންމެ ރަކުޢަތެއް ކުރެއްވި ކަމެއް ސާބިތެއް ނޫން. އެކަމަކު އެކަލޭގެފާނުގެ ބަސްފުޅުން އެނގެން އެބަހުރި އެއް ރަކުޢަތް ވެސް ކުރެވޭނެ ކަމަށް. ޢަމަލުފުޅަކުން ސާބިތު، ޢަމަލުފުޅުން އެންމެ މަދުމިނުން ސާބިތުވަނީ ތިން ރަކުޢަތް، ފަސް ރަކުޢަތް، ހަތް ރަކުޢަތް، ނުވަ ރަކުޢަތް، ދެން 11 ރަކުޢަތް. އެއީ އެކަލޭގެފާނު އެންމެ ގިނައިން އެ ކުރެއްވި 11 ރަކުޢަތް. އެހެންމާ އެއީ ހަމަ ދަމު ނަމާދު އެއީ. ދެން އެންމެ ފަހަށް އޮނަހިރިކޮށް މި ކުރާ ރަކުޢަތް އެއީ ވިތުރިއަކީ. މުޅި އެ ނަމާދަށްވެސް ވިތުރި ކިޔޭނެ. މުޅި ތަހައްޖުދު ނަމާދަށްވެސް އޮނަހިރިކޮށްލީމަ ކިޔޭނެ ވިތުރި. މުޅި ތަހައްޖުދު ނަމާދަށްވެސް. އެހެންމާ ވިތުރި މި ކިޔަނީ އޮނަހިރިކޮށް ކުރާ އަދަދުތަކަށް 11ޔާ ހަމަޔަށް، އޮނަހިރިކޮށް ކުރާ އަދަދުތަކަށް އެކަކުން ފެށިގެން 11ޔާ ހަމަޔަށް އޮނަހިރިކޮށް ކުރާ އަދަދުތަކަށް މި ކިޔަނީ ވިތުރިއޭ. އެހެންމާ އެއް ރަކުޢަތް ވެސް ކުރެވޭނެ. މިހާރު ޢިޝާ ނަމާދުގެ ފަހުން އެ ވަގުތު ދެމިގެން ގޮސްފަ މިވަނީ ފަތިސް ނަމާދާ ހަމަޔަށް. އެމަ އެ ދެމެދުގަ ކޮންމެ ވަގުތެއްގަ ވިތުރު ކުރިޔަސް މައްސަލައެއް ނެތް. ކޮންމެ ވަގުތަކު ވިތުރު ކުރިޔަސް މައްސަލައެއް ނެތް. ދެން ވިތުރީގެ އެއް ރަކުޢަތް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ކިޔަވާނީ ސޫރަތުލް ފާތިޙާއަށްފަހު ޤުލް ހުވައްލާހު އަޙަދު. އެ ސޫރަ، އިޚްލާޞް ސޫރަތް. ނުވަތަ އިޚްލާޞް، ފަލަޤި، ނާސް ތިން ސޫރަތް. ދެގޮތްވެސް ޞައްޙަ. އޭނާ ބޭނުމީ ހަމައެކަނި އިޚްލާޞް ސޫރަތުން ވެސް ފުއްދާލެވޭނެ ހަމަ. ސޫރަތުލް ފާތިޙާއަށްފަހު އިޚްލާޞް ސޫރަތް ކިޔަވާލާފަ އޭނާ ރުކޫޢަށް ގޮސް އެ ރަކުޢަތް ފުރިހަމަކޮށްލީމަ ނިމުނީ. ނުވަތަ އޭނާ ބޭނުމިއްޔާ އެ ތިން ސޫރަތް ވެސް ކިޔަވާލެވިދާނެ. ތިން ސޫރަތް ކިޔަވާފަ އޭނާ ރުކޫޢަށް ގޮސް ރަކުޢަތް ފުރިހަމަކޮށްލީމަ ހަމަ އެ ނިމުނީ ހިސާބު. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަރުޟު ހިނެވުމެއް ވުޟޫ ނުކޮށް ހިނާ ގަނެފަ ދެން ނަމާދު ވުޟޫ ނުކޮށް ކުރެވިދާނެތޯއޭ؟ ކުރެވެންޏާ ކުރެވޭ ސަބަބު، ނުކުރެވެންޏާ ނުކުރެވޭ ސަބަބު ބަޔާންކޮށްދެއްވާށެ. އާދެ، ވުޟޫ ނުކޮށްފިޔަކާ ނުކުރެވޭނެ. ހިނެވުމަކީ ވުޟޫއެއް ނޫން. ހިނެވުމަކީ ވުޟޫއެއް ނޫން. އެހެންމާ ހިނެވުމުގެ ތެރޭގަ ވުޟޫ ކޮށްފަ، އެ ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް މެދުވެރި ނުވަންޏާ، އޭނަ ވުޟޫކޮށްގެން ކުރާ ކޮންމެ ކަމެއް ވެސް ކުރެވޭނެ. އެކަމަކު މިސާލަކަށް ހިނާގަތުމުގެ ތެރޭގަ ވުޟޫ ކުރީ އޭނާ. އެކަމަކު ވުޟޫކޮށް ނިމުމަށްފަހުގަ ދެން ގަޔަށް ފެން އެޅުމުގެ ތެރޭގަ މިސާލަކަށް އައުރަ ގުނަވަނުގަ އަތް ބީހުނީ، އެފަދަ ކަމެއް މެދުވެރި ނުވަތަ ވައެއް ބޭރުވީ، ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް ބޭރުވީ، ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް މެދުވެރިވީ. އެހެން ވެއްޖިޔާ އަނެއްކާ ވުޟޫ ކޮށްގެން ކުރާ ކަމެއް ކުރަންޏާ ވުޟޫ ކުރަން ޖެހޭނެ. ހަމައެކަނި ހިނޭމަކުންނެއް ވުޟޫއަކަށް ނުވާނެ. ހިނާގަނެގެން އައިސް އެއީ ކުރީ ޒަމާނުގަ އަޅުގަނޑު ރާއްޖޭގަ ފެންވެރިޔަކަސް އެއީ ވުޟޫ. ފެންވަރައިގެން އައިސް ނަމާދު ކުރަން ތިމަންނަ ފެންވަރައިގެން އައި މި ކުރީ ނަމާދު. އެ ވުޟޫ އޭނާ، އެއީ ޖާހިލުކަން، އެއީ އެ ކަމެއް އޮންނަ ގޮތެއް އޭރަކު މީހުންނަށް ސާފެއް ނުވެސް ކުރޭ، ނުވެސް އެނގޭ މީހުންނަކަށް. އެހެންމަ އެކަން އެގޮތަށް މީހުން ކުރަމުން ދިޔަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ކޮށްފަ ހުރީ އެކަންތައް. އެގޮތަށް ފެންވަރާލައިގެން ގޮސް ވެސް އޮތީ ވުޟޫ. ދެން ބައެއް މީހުން ހިނާގަތީމާ ވެސް އޮތީ ވުޟޫ، ވުޟޫ ނުކުރިޔަސް. އެ ބައެއް މީހުން އެއީ ޖަހާލަތު، އެއީ އެ ގޮތަކަށް ނުކުރެވޭނެ ނަމާދެއް. އެހެންމާ އެ ވުޟޫ ހިނެވުމުގެ ތެރޭގަ ކޮށްފަ އެ ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް މެދުވެރި ނުވަންޏާ އެ ވުޟޫއިން ނަމާދު ކުރެވޭނެ. ހިނެވުމުގެ ތެރޭގަ ވުޟޫ ނުކޮށް ހިނާގަނެފި ކަމުގަ ވެއްޖިޔަކާ ނަމާދެއް ނުކުރެވޭނެ، ވުޟޫ ނުކޮށޭ، ވުޟޫ ކޮށްގެން ނަމާދު ކުރަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަޞާރާ ދީނުގެ މީހަކާ އެކު ކާވެނީގެ ކުރިން ކުއްޖަކު ލިބިފަ އަދި ކުއްޖާގެ އުމުރުން 4 ވަރަކަށް އަހަރު ފަހުން ކާވެނި ކުރުމުން ފިރިހެން މީހާ ދީނީ ގޮތުން ކުރަން އޮންނަ ގޮތަކީ، ދީނީ ގޮތުން ކުރަން އޮންނަ ކަމަކީ ކޮބައިތޯއޭ؟ ކާވެނި ކުރުން ލަސްވީ ރާއްޖޭގަ ނޫޅުމާއެކު ރާއްޖޭގެ ގާނޫނު ބުނާ ގޮތުން އިސްލާމް ދީން ގަބޫލުކޮށްފަ ނުވުމުންނޭ. ކުރިން ހަފްތާގަވެސް މި ސުވާލު ޝޭހާ ކޮށްލީމޭ. އެކަމަކު، އެހެން ގޮތަކަށް ޝޭހުގެ ޖަވާބު ލިބުމުން އަލުން މި ސުވާލު ކޮށްލެއްވި ކަމަށް. މިހާރު ތީގެ ސުވާލަކަށް މި އަންނަނީ ކިހިނެއް؟ ނަޞާރާ ދީނުގެ މީހަކާ އެކު ކާވެނީގެ ކުރީގަ މި ހިނގި ގުޅުންތަކަކުން ކުއްޖަކު ލިބިފަ މިވަނީ. އާދެ. ދެން އެ ކުއްޖާގެ އުމުރުން 4 ވަރަކަށް އަހަރު ފަހުން ކާވެނި މި ކުރީ. ދެން އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ ދެން ފިރިމީހާ ދެން ދީނީ ގޮތުން ކޮން ކަންތައްތަކެއްތޯ ކުރަން ޖެހޭނީ އެ ގޮތަށް ކާވެނި ކުރީމަ. ކާވެނި ކުރުން ލަސްވީ ރާއްޖޭގަ ނޫޅުމާއެކުވެ އަދި ރާއްޖޭ ގާނޫނު ބުނާ ގޮތުން އިސްލާމް ދީން ގަބޫލުކޮށްފަ ނުވާތީ އޭރު ފިރިމީހާ. އާދެ، މިހާރު ކާވެނި އެއީ ކްރިސްޓިއަން ދީނުގަވެސް ކާވެނި އެބަ އޮވޭ. އާދެ. ކާވެނިން ބޭރުން ކްރިސްޓިއަން ދީނުގަވެސް ހޯދާ ކުދިންނަކީ ހަމަ ޙަރާމް ކުދިން. އާދެ. އެ ހަމަ އެ ހުރިހާ ދީނެއްގަވެސް އެބަ އޮވޭ ކާވެނި ކުރުން. އޭނާ މިސާލަކަށް ރާއްޖޭގެ ކަން ނުކޮށްދީފިޔާ އެހެން ތަނަކުން ވެސް އޭނާ ކާވެނި ކުރެވޭނެތާ. އޭނާ ޙަރާމް ގޮތުގައެއް ނޫންތާ އެ ކުއްޖާ ހޯދާނީ. އާދެ. އެމަ އޭނާ ކާވެނި ކުރެވޭނެ. މިހާރު ކްރިސްޓިއަން ދީނުގަ އޮންނަ ގޮތަށް އޭނާ މިސާލަކަށް އެކަން ކުރީ އޭނާ ރާއްޖޭގަ ނުކުރެވުނީމަ، ކްރިސްޓިއަން ދީނުގަ އަންހެން ކުއްޖަކާ އެ ކްރިސްޓިއަން ދީނުގަ އޮތްގޮތަށް ކާވެނި ކުރީމަ، އޭރުން ވެސް އެ ކާވެނި ވެސް ޞައްޙަވާނެ. އެ ކާވެނި ވެސް ޞައްޙަވާނެ. އެ މައްސަލައެއް ނޫން އެއީކީ. ދެން ފަހުން އައިއްސަ، މިސާލަކަށް އެ އިސްލާމް ދީނުގަ އޮތްގޮތަށް ކާވެނި ކުރެވޭ މަގު ތަނަވަސްވީމަ، އޭނާ ކާވެނި ކޮށްލުން ރަނގަޅު. ކާވެނި ކޮށްލުން ރަނގަޅު. އެ ސަބަބަކީ އޭނާއަކީ ފިރިހެން ކުއްޖާ ކަމުގަ ވާތީވެ. އޭނާއަކީ ފިރިހެން ކުއްޖާ ކަމުގަ ވާތީވެ އޭނާ ކާވެނި ކޮށްލުން ރަނގަޅު. އެހެންމާ އެ ކުއްޖާ ކޮންމެ ގޮތެއް ވިޔަސް ޝަރުޢީ ގޮތަކުން ޙަލާލެއް ނުވާނެ އެ ކުއްޖާއެއް. އެ ކުއްޖާ ޙަލާލެއް ނުވާނެ ޝަރުޢީ ގޮތަކުންނެއް. އެއީ ދެން މިސާލަކަށް އެ ކުއްޖާގެ ކަންތައް ދެން އޭނާ ބެލެހެއްޓި ކަމުގަ ވެސް ދެން އޭނާގެ އިޙްސާންތެރިކަންތައް އެ ކުއްޖާ ކަންތައް ބެލެހެއްޓުން އެއީ. ޝަރުޢީ ގޮތުން އެ ކުއްޖާގެ ބައްޕަޔަކަށް ނުވާނެ އޭނާއެއް. އާދެ. އޭނާ އަދި ޙަވާލު ވިޔަސް. ޝަރުޢީ ގޮތުން އަންނަ ޙުކުމްތަކެއް ދަރީގެ މައްޗަށް ބައްޕަގެ ފަރާތުން އަންނަ ޙުކުމްތަކެއް ނާންނާނެ. މާނައަކީ އޭނާ މަރުވިޔަކަސް އޭނާގެ ވާރުތަ މުދަލެއް ވެސް އެ ކުއްޖާއަކަށް ނުލިބޭނެ. އެ ޙުކުމްތައް އެގޮތަށް ހުންނާނީ. އެއީ ކާވެނިން ބޭރުން އެ ކުއްޖާ ލިބުނީމަ. އެކަމަކު އޭނާ މިސާލަކަށް އެ ކްރިސްޓިއަން ދީނުގަ އޮންނަ ގޮތަށް ކާވެނި ކުރި ނަމަވެސް އެ ކުއްޖާ ޙަލާލުވީސް. އެ ކުއްޖާ ޙަލާލުވީސް އޭރަށްވެސް. އޭނާ ދެން ކާވެނި ނުކުރީތާއޭ. ދެން އޭނާ އެ ހުރީ ހަމަ އެގޮތުގަ ކުއްޖާ ހޯދަން އެތައް ދުވަހަކު އެ ހުރީ. އޭނާއަށް ހަމަ ރާއްޖޭގަ ކާވެނި ނުކުރެވުނީމަ، އޭނާ އެތާނގަވެސް ކާވެނިކޮށް ފަހުން އައިސް ކާވެނި ރަޖިސްޓްރީ ކުރެވިދާނެތަ ރާއްޖޭގަ؟ އެ ކުއްޖާ އިސްލާމް ކޮށްގެން މިސާލަކަށް. އެ ބައިވަރު ގޮތްތައް ހުންނާނެ ދޯ؟ އެކަންތައްތައް ކުރެވޭނެ. މިސާލަކަށް އޭނާ ބޭނުންވީ އިސްލާމް ދީނުގަ އޮތް ގޮތަށް އެކަން ކުރާ، ބައިވަރު މަގުތައް ފެންނާނެ އޭނާއަށް. އާދެ. ހަމައެކަނި ރާއްޖެތޯ ތި ކާވެނި ކޮށްދޭން؟ އޭނަ އަދި ހަމަ މުސްލިމް އެހެން ގައުމަކަށް ދެވިދާނެ ކުއްޖާ ގޮވައިގެން. ގޮސް އެ ކުއްޖާ އިސްލާމް ކޮށްފަ، އޭނަ އިނދެވިދާނެއްނު އެ މުސްލިމް އެހެން ގައުމެއްގަ ވެސް. އާދެ. އިސްލާމް ދީނާ އެއްގޮތަށް. މިހާރު ތީގަ ދެން އެ ރާއްޖޭގަ ކާވެނި ނުކުރެވުނީ އެހެންވީމަ އެހެންވެގެނެއް ނުކުރީ ތިމަންނަ ކާވެނި. ނުކޮށް ކާވެނިން ބޭރުން ދަރިއަކު ހޯދީ. އެއީ އުޒުރެއް ނޫން އެއީކީ. އެއީ އުޒުރެއް ނޫން، އެ ބަލައިގަނެވޭނެ އުޒުރެއް ނޫން އެއީކީ. އެއީ މަގުތައް އެބަހަރި ބައިވަރު ކަންތައްތައް ކުރެވޭނެ. އޭނާ އެ ރައްޓިހިވީ ވެސް އެހެން ގައުމަކަށް ގޮސް އެ ކުއްޖާޔާ. ރައްޓިހިވެގެން ވެސް އުޅެވިއްޖެ އޭނާޔާ އެތައް ދުވަހަކު. ކާވެނި ކުރާނަމޭ ކިޔާފަ. އެ ހުރިހާ ކަމެއް އޭނާ ކުރެވިއްޖެ. ދެން ކާވެނި ކީއްވެގެން ނުކުރެވެންވީ އޭނާޔަށް؟ ހަމަ އެހެން ގައުމަކަށް ގޮސް އޭނާ ކާވެނި ވެސް ކުރެވިދާނެއްނު ހަމަ. ކާވެނި އެބަ ކޮށްދޭ ބައިވަރު ގައުމު. އެއްވެސް ގައުމެއް ނެތް ކާވެނި ނުކޮށްދޭ. ހުރިހާ ގައުމަކު އެބަ ކޮށްދޭ ކާވެނި. ރާއްޖެ މީހުން އެބަ ކުރޭ ލަންކާއަށް ގޮސް ވެސް ކާވެނި. އިންޑިއާ ގޮސް އެބަ ކުރޭ ކާވެނި ރާއްޖެ ކުދިން. މި ކައިރި އަވަށްޓެރި ގައުމުތަކަށް ގޮސް ވެސް އެބަ ކުރޭ ކާވެނި. އެމަ އެ ކާވެނި ނުކުރެވޭނެ އެއްވެސް ސަބަބެއް ނެތް ތިޔަކު. އެމަ އެ ކުއްޖާއަށް ދެން ހަލާލުވާނެ ގޮތެއް ނީންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. ދެން ސުވާލަކީ، ރަވާތިބު ސުންނަތް ނަމާދުތައް މި ޤަޟޯ ކުރެވިދާނެތޯ؟ އާދެ، ރަވާތިބު ސުންނަތް ޤަޟޯ ކުރެވޭނެ ކަމަށް މިއޮތީ އެނގިފަ، ފަތިސް ނަމާދުގެ ސުންނަތް އެކަނި. ފަތިސް ނަމާދުގެ އިހު ސުންނަތް އެކަނި މިނަނީ ޤަޟޯ ކުރެވޭނެ ކަމަށް އެނގިފަ. ދެން އެހެން ސުންނަތްތަކެއް އެ ޤަޟޯ ކުރެއްވި ކަމަކަށް ސާބިތެއް ނޫން. މިހާރު ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ވެސް އެ ތަޤްރީރީ ޙަދީޘަކުން އޭނީ އޭތި ސާބިތުވެފަ. އެކަލޭގެފާނަށް މީހަކު ކުރައްވާތަން ފެނިވަޑައިގެން އެކަލޭގެފާނު އެއްޗެކޭ ވިދާޅު ނުވީ. ނުވީމަ ދެން އޮތީ ސާބިތުވެފަ އެކަން ކުރުން ހުއްދަ ކަމަށް. އެމަ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކުރެވިދާނެ ގޮތަށް ޤަޟޯއަށް. އެކަމަކު ދެން އެހެން ރަވާތިބު ސުންނަތެއް ޤަޟޯއަށް ކުރެވޭނެ ކަމަކަށް ސާބިތުވާކަށް ނެތް. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް، އެއީ އެކަލޭގެފާނު ފަހު ސުންނަތް ނުކޮށް އުޅުއްވަނިކޮށް ވަފްދެއް އައީ އެކަލޭގެފާނާ ބައްދަލު ކުރައްވަން ޔަމަނުން. ވަފްދެއް އައީ އެ މަސްޖިދު ނަބަވީ އެކަލޭގެފާނު އިންނަވަނިކޮށް، ދެން އެކަލޭގެފާނު އެ މީހުންނާ ވާހަކަ ދައްކަވަން އިންނަވަނިކޮށް އަސުރު ވަގުތުވީ. މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް ނުކުރައްވާ އުޅުއްވަނިކޮށް އަސުރު ވަގުތުވީ. ދެން އެކަލޭގެފާނު އަސުރު ނަމާދު ކުރެއްވި. އަސުރު ނަމާދު ކުރައްވައިގެން އެކަލޭގެފާނު އަނބިކަނބަލެއްގެ ކައިރިއަށް ވަޑައިގެންނެވީ، އުއްމު ސަލަމާއަށް ހަނދާން ވަނީ. ވަޑައިގެން އެކަލޭގެފާނު ދެ ރަކުޢަތް ކުރެއްވި. ދެން އަސުރު ފަހުން އިރުއޮއްސިއްޖައުމަށް ދާންދެން ސުންނަތް ނަމާދު ކުރުމަކީ އެއީ މަކްރޫހަވެގެންވާ ކަމެއް. ނުކުރެވޭނެތާ އިރުއޮއްސެންދެން. ދެން އަސުރު ފަހަކުން އަސުރު ނަމާދު ކުރުމަށްފަހުގަ ސުންނަތް ނަމާދެއް. އެ މަނާ ކުރައްވާފަ ވަގުތެއް އެއީ. ދެން އެ ވަގުތުގަ އެކަލޭގެފާނު ސުންނަތް ނަމާދެއް ކުރެއްވީމާ، އުއްމު ސަލަމާގެ ހިތްޕުޅުގަ ސުވާލު އުފެދޭނެ އެއްނު. އެކަލޭގެފާނު މި މަނާ ކުރައްވާފައި ވަގުތެކޭ މި ސުންނަތް ނަމާދު ކުރުން. އެކަލޭގެފާނު އެ ކުރައްވަނީ އެކަކުން ނަމާދެއްބާއޭ. ދެން ސުންނަތްކޮށް އަވަދިވެވަޑައިގަތީމަ އެކަލޭގެފާނާ ސުވާލު ކުރެއްވީ އުއްމު ސަލަމާ، ކޮން ސުންނަތް ނަމާދެއްތޯ އެކަލޭގެފާނު ތި ކުރެއްވީ؟ ދެން ވިދާޅުވީ ތިމަން ކަލޭގެފާނަށް މެންދުރު ނަމާދުގެ އިހު ފަހު ސުންނަތް ނުކުރެވި އޮތީ ބަޔަކާ ވާހަކަ ދައްކަވަން ހަދައިގެން އުޅެނިކޮށް އަސުރު ނަމާދު ވަގުތުވީ. ދެން އަސުރު ނަމާދަށް ފަހުގަ ތިމަން ކަލޭގެފާނު މި ކުރެއްވީ އެ ސުންނަތެއް. ދެން އުއްމު ސަލަމާ ދަންނަވަނީ އެންމެންނަސް ކުރެވޭނެތޯ ނުވަތަ ކަލޭގެފާނަށް ޚާއްޞައެއްޔޭ. ދެންނެވީ ތިމަން ކަލޭގެފާނަށް ޚާއްޞައޭ. އެހެން ބަޔަކަށް ނުކުރެވޭނެ. އެހެންމާ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް އެގޮތަށް ޤަޟޯ ކުރެވޭނެ ކަމަށް މިއޮތީ އެނގެން. ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއިން. ދެން އެހެން ސުންނަތެއް ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއިން ޤަޟޯ ކުރެވޭނެ ކަމަކަށް ނެތް ފެންނާކަށް. ފެންނާކަށް ނެތް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިޢުތިދާލުގަ ހަށަން ބަނުމުގެ އެންމެ ޞައްޙަ ގޮތް ތަފްޞީލު ކޮށްދެއްވަފާނަންތޯއޭ؟ އާދެ، ރުކޫޢުން ތެދުވެ ހަށަން ބަނުން ނުވަތަ ރުކޫޢުން ތެދުވެ އަތް އެލުވާލުން، މި ދެކަމުން ކުރެ އެއްވެސް ކަމަކަށް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް. އާދެ. އިސްތިދްލާލު މިހިރީ. އިސްތިދްލާލު ހުރީ އައިސްފަ، ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް. އަތް އެލުވާލަން ވެސް އިނީ އިސްތިދްލާލެއް، ހަށަން ބަންނަން ވެސް އިނީ އިސްތިދްލާލެއް. އަތް އެލުވާލަން މި ވިދާޅުވާ ބޭކަލުން، ދެން ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ އިޢުތިދާލުގަ ހުންނައިރުގަ އަތް އެލުވާލައިގެން ހުރުމަށް، ރުކޫޢުން ތެދުވެ އަތް އެލުވާލައިގެން ހުރުމަށް. ދެން ބައެއް ޢިލްމުވެރި ބޭބޭކަލުން ވިދާޅުވޭ އެބަ ހަށަން ބަނދެގެން ހުރުމަށް. ދެން ސައުދީ އަރަބިޔާގެ ފަތުވާއަކީ ދެން އެ ހަށަން ބަނދެގެން ހުރުމަށް. އަދި ޝޭޚް ބާޒުގެ ފަތުވާ އެއީ. ސައުދީގެ މި ބޮޑަށް ޝޭޚް ބާޒުގެ ފަތުވާ. ދެން ބަދީޢުއްދީން ރާޝިދީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ފަތުވާއަކީ ވެސް އެއީ، ރުކޫޢުން ތެދުވެ ހަށަން ބަނދެގެން ހުރުމަށް. އާދެ، މީގަ ދެން ޖުމްހޫރު ޢިލްމުވެރިން އެ ވިދާޅުވަނީ އަތް އެލުވާލަން. އެބޭކަލުންގެ ދަލީލަކީ ޢާއިޝަތުގެފާނުގެ ރިވާޔަތް. ކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެ ވަޑައިގެން، އެކަލޭގެފާނު ސީދާވެ ވަޑައިގަންނަވައޭ އެކަށިކޮޅެއް އެކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަ ވެއްޖައުމަށް ދާންދެން. ދެން އެބޭކަލުން ވިދާޅުވަނީ އެކަށިކޮޅެއް އެކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަ ވާނީ ސީދާވެލީމައޭ. އެ ކުރިން ހުރި ޙާލަތަށް އައިމައޭ. ޤިޔާމުގައި ހުރި ޙާލަތަށް. އެހެންމާ އޭރަށޭ އެކަށިކޮޅެއް އެކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަ ވާނީ. އެހެންމާ އަތް އެލުވާލުމޭ. އަތް އެލުވާލުމަށޭ ދަލީލު ކުރަނީ އެ ރިވާޔަތް. އެހެންމާ އަތް އެލުވާލުމޭ އޭގަ އޮތީ. ދެން ހަށަން ބަންނަން ވިދާޅުވާ ބޭބޭކަލުން ގެންނަ ދަލީލަކީ އެއީ ވާއިލު ބުނު ޙުޖުރު ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު ރިވާ ކުރައްވާފަ ރިވާ އެކަލޭގެފާނު ވިދާޅުވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ކޮޅަށް ހުންނަވަންޏާ އެކަލޭގެފާނު ހުންނަވަނީ ކަނާތްޕުޅު ވާތްމަތީ ބާއްވަވައިގެންނޭ. މާނައަކީ ހަށަން ބަންނަވައިގެންނޭ. ހަށަން ބަންނަވައިގެން އެކަލޭގެފާނު ހުންނަ. ނަމާދުގަ ކޮޅަށް ހުންނަވަންޏާ އެބޭކަލުން ވިދާޅުވަނީ އެވެސް ނަމާދުގަ ކޮޅަށް ހުރުމެކޭ އެއީ. އެހެންމާ އެތާނގަ ވެސް ހުންނަން ޖެހޭނީ ހަށަން ބަނދެގެންނޭ. އާދެ. އެތާނގަވެސް ހުންނަން ޖެހޭނެ އަހަރަށް މަދެގެންނޭ. ދެން މީގަ މީ އެއްވެސް ކޮޅަކަށް ޞަރީޙަ ދަލީލެއް ވާރިދުވެގެން އައިސްފަވާ މައްސަލައެއް ނޫން މީކީއެއް. ދެން އެތަނެއްގައި ފިތުނަ ނޫފެދޭ ގޮތަށް، ފިތުނައަކަށް ނުވާ ގޮތަށް، އެތަނެއްގައި ބަޔަކު އެ ރަނގަޅު ގޮތްކަމަށް ފެންނަ ގޮތަށް ޢަމަލު ކުރީމާ އެކަން ރަނގަޅުވާނެ. އެކަން ރަނގަޅުވާނެ. އެކަމަކު އޭގެ ސަބަބުން މިސާލަކަށް އެޔަކީ ޞަރީޙަކޮށް ދަލީލު އައިސްފަވާ މައްސަލައަކަށް ނުވާތީވެ، އެ މައްސަލަ އަޅުގަނޑުމެން ފިތުނައަކަށް ހަދައިގެން ނުވާނެ. އެކަހަލަ މައްސަލަތަކެއް ފިތުނައަކަށް ހަދައިގެން ނުވާނެ. ޢާއްމުންގެ ތެރޭގަ އެކަމުގެ ސަބަބުން ފިތުނަ އުފެދޭ ކަމުގަ ވެއްޖިއްޔާ އެކަން ކޮށްގެން ނުވާނެ. އެ ސަބަބަކީ އެއީ ކުރަން ލާޒިމު ކަމެއް ނޫން، އެއީ ޞަރީޙަ ދަލީލެއް ނެތް ކަމަކަށް އައިސްފައޭ. އެހެންވީމާ އެ ފިތުނައަކަށް ނުވަންޏާ، ފިތުނައަކަށް ނުވަންޏާ، އޭނާޔަށް އެއީ ރަނގަޅު ގޮތްކަމުގަ ފެންނަންޏާ، މައްސަލައެއް ނެތް އަހަރަށް ބަނަސް ރުކޫން ތެދުވެ އެއީ މައްސަލައެއް ނޫން. އާދެ. ދެންމެ ސުވާލަކީ، ދަތުރުވެރިޔާޔަށް ހުކުރު ނަމާދުގެ ފަހުން ޢަޞްރު ނަމާދު ޤަޞްރުކޮށް ނުވަތަ ޖަމްޢުކޮށް ނަމަވެސް ކުރެވިދާނެތޯއޭ؟ އާދެ، ތި މައްސަލާގަ ތި އިޚްތިލާފު އުފެދިފައިވާ މައްސަލައެއް ފަހުގެ ޢިލްމުވެރިންގެ ތެރޭގަ. ދެން ކުރީގެ ޢިލްމުވެރިންގެ ތެރޭގަ ތި ބަހުސެއް ހިނގާފައެއް ނެތް. ކުރީގެ ޢިލްމުވެރިންގެ ތެރޭގަ ތި ބަހުސް ހިނގާފައެއް ނެތް. އޭގެ ދެން އަޅުގަނޑު އޭގެ ސަބަބު ބަޔާންކޮށްލަ ދޭނަން. އެ ފަހުން، ފަހުގެ ދަންނަ ބޭކަލުންގެ ތެރޭގަ ތި މައްސަލާގެ ޚިލާފު އުފެދިފަ މި ވަނީ، އެ ޚިލާފުގެ ސަބަބެއްގެ ގޮތުގަ މި އިންނަނީ އައިއްސަ ހުކުރު ނަމާދު އެއީ މެންދުރު ނަމާދުގެ ބަދަލުހޭ ނުވަތަ މުސްތަޤިއްލު ނަމާދެއްހޭ. ބައެއް ބޭކަލުން ވިދާޅުވަނީ އެ މުސްތަޤިއްލު ނަމާދެކޭ އެއީ. ވާޖިބު ކުރައްވާފައިވާ މުސްތަޤިއްލު ނަމާދެކޭ އެއީ. އެހެންމާ އެ ނަމާދާ އެކުގަ އިތުރު އެހެން ނަމާދެއް ޖަމްޢުކުރެން ނުކުރެވޭނެ. އެއީ ބައެއް ޢިލްމުވެރިންގެ ރައުޔު. އަނެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ކޮންމެ މެންދުރު ނަމާދުގެ ބަދަލޭ އެއީ. މެންދުރު ނަމާދުގެ ބަދަލު ކަމުގަ ވެއްޖިއްޔާ ހުކުރު ނަމާދާ އެކުގަ ޢަޞްރު ނަމާދު ދަތުރުވެރިޔާ ޖަމްޢުކޮށް ކުރެވޭނެ. ޤަޞްރުކޮށް ވިޔަސް، ޤަޞްރުކޮށް ޖަމްޢުކޮށް ވެސް ކުރެވޭނެ، ޖަމްޢުކޮށް އެކަނި ޖަމްޢުކޮށް ވެސް ކުރެވޭނެ. އެއީ މެންދުރު ނަމާދުގެ ބަދަލު ކަމުގަ ވަންޏާ. ދެން މީގަ އަޅުގަނޑުމެން ތަފްޞީލަކަށް ބަލާލަމާ ހިނގާ، އެއީ މެންދުރު ނަމާދުގެ ބަދަލުތޯ ނޫނީ މުސްތަޤިއްލު ނަމާދެއްތޯ؟ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން އެ އައިސްފަވާ ދަލީލުތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ރީއްޗަށް އެބަ އެނގޭ އެއީ މެންދުރު ނަމާދުގެ ބަދަލުކަން، އެއީ މުސްތަޤިއްލު ނަމާދެއް ނޫން އެއީކީއެއް. އޭގެ އެންމެ ބޮޑު ދަލީލަކީ އަންހެނުންނަށް ހުކުރު ނަމާދު ކޮންމެ ގޮތެއްވިޔަސް މުސްތަޙައްބު، ފަރުޟެއް ނޫން. އެކަމަކު އަންހެނުން ވެސް ހުކުރު ނަމާދު ކޮށްފިއްޔާ ނުޖެހޭ މެންދުރު ނަމާދު ކުރާކަށް. އެމަ އޭގެން އެބަ އެނގޭ މެންދުރު ނަމާދުގެ ބަދަލުކަން އެއީ. މެންދުރު ނަމާދުގެ ބަދަލުކަން އެއީ. ހަމަ އެފަދަ ދަތުރުވެރިޔާއަކަށް ވެސް ހުކުރު ނަމާދު ވާޖިބެއް ނޫން. އެކަމަކު ހުކުރު ނަމާދު ކޮށްފިއްޔާ އޭނަ ވެސް ނުޖެހޭ މެންދުރު ނަމާދު ކުރާކަށް. އޭރު ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހުކުރު ނަމާދު އެއީ މެންދުރު ނަމާދުގެ ބަދަލުކަން އެއީ، ވަކި ނަމާދެއް ނޫންކަން އެއީ. އެއީ އެ ދުވަހުގަ އެ ކުރެވޭ ނަމާދެއް އެއީ، އެކަމަކު މެންދުރު ނަމާދުގެ ބަދަލު އެއީ. މެންދުރު ނަމާދުގެ ބަދަލު އެއީ. ދެން އަނެއްކާ ހުކުރު ނަމާދުގެ އެންމެ ރަކުޢަތެއް ވެސް ނުލިބޭ މީހާ، އޭނާ ހުކުރު ނަމާދެއް ނޫން ދެން ޖެހެނީ ކުރާކަށް. ދެން ޖެހެނީ މެންދުރު ނަމާދު އޭނާ ކުރަން ޖެހެނީ. މެންދުރު ނަމާދެއް ހުކުރު ނަމާދުގެ ބަދަލެއްކަމުގަ ނުވި ނަމަ، އޭނާއަށް ހަމަ ހުކުރު ނަމާދު ކުރެވޭނެއްނު. މުސްތަޤިއްލު ނަމާދެއް ނަމަ އޭނާ ކުރެވޭނެއްނު ހުކުރު ނަމާދު. ވަގުތު ދިޔައަކަސް. އެމަ އޭނާ މެންދުރު ނަމާދު ދެން ކުރަން ޖެހެނީ އޭނާ. ސަލާން ދޭ ފަހުން އޭނާ މިސްކިތަށް އާދެވުނީ. ފަހު ރަކުޢަތުގަ ސަލާން ދިން ފަހުން، ހުކުރު ނަމާދުގެ ފަހު ރަކުޢަތުގަ ސަލާން ދިން ފަހުން އޭނާ އާދެވިއްޖެ ކަމުގަ ވަންޏާ، ހުކުރު ނަމާދަކީ މުސްތަޤިއްލު ނަމާދެއް ކަމުގަ ވަންޏާ، އޭނާ ހަމަ ހުކުރު ނަމާދު ކުރަން ވިއެއްނު، ހުކުރު ނަމާދުގެ ދެ ރަކުޢަތް. އެކަމަކު ދެން އޭނާ ޖެހެނީ މެންދުރު ނަމާދެއް ކުރަން. އެމަ އޭގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ މެންދުރު ނަމާދު އެއީ ހުކުރު ނަމާދުގެ ބަދަލުކަން އެއީ، މެންދުރު ނަމާދު އެއީ ހުކުރު ނަމާދުގެ ބަދަލެއްކަމުގަ ވަންޏާ، ކޮންމެ ގޮތެއްވިޔަސް ހުކުރު ނަމާދަށް ފަހުގަ ޢަޞުރު ނަމާދު ދަތުރުވެރިޔާ ޖަމްޢުކޮށް ކުރެވޭނެ، ނުވަތަ ޤަޞްރު ޖަމްޢުކޮށް ކުރެވޭނެ. އެއަކު އެއްވެސް މައްސަލައެއް ނެތް. ދެން އޮތީ ބައެއް ޢިލްމުވެރިންގެ ފަތުވާއެއް، ސައުދީ އަރަބިޔާގެ ފަތުވާގެ މި އޮންނަނީ ނުކުރެވޭނެ ކަމަށް. އެ ބޭކަލުން ދެކިވަޑައިގަންނަވަނީ އެއީ ހުކުރު ނަމާދު އެއީ މުސްތަޤިއްލު ނަމާދެކޭ އެއީ. މުސްތަޤިއްލު ނަމާދެކޭ. އެކަމަކު ދެން ދެންމެ އަޅުގަނޑު ބަޔާން ކުރި ކޮންމެ ގޮތެއްވިޔަސް ރާޖިޙުވެގެން ވަނީ އެއީ މެންދުރު ނަމާދު އެއީ ހުކުރު ނަމާދުގެ ބަދަލު ކަމަށް. މެންދުރު ނަމާދުގެ ބަދަލު ކަމަށް ހުކުރު ނަމާދަކީ. މެންދުރު ނަމާދުގެ ބަދަލު ކަމަށް ހުކުރު ނަމާދަކީ. އެމަ އެގޮތް ރާޖިޙީ. އެހެންވީމާ، ހުކުރު ނަމާދަށް ފަހުގަ ދަތުރުވެރިޔާޔަށް ހުކުރު ނަމާދާ އެއްކޮށް ޢަޞުރު ނަމާދު ޖަމްޢުކޮށްވެސް، ޤަޞްރު ޖަމްޢުކޮށްވެސް ކުރެވޭނެ. މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ތިންފަށް ވަރީގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ ތިންފަށް ވަރިޔަކަށް ވާނީ ކޮން ގޮތަކަށް ވަރިކުރީމާތޯއޭ؟ އާދެ، މިހާރު ތިންފަށް ވަރި އެ ހަމަ ހުއްދަ ވަރިއެއް އެއީ. އެކަމަކު، ތިން ފަށްވަރި ބިދުޢީ ވަރިޔަކަށް ވާ ގޮތް އެބައި. އެ ތިން ފަށްވަރި މިސާލަށް ކަލޭ ތިހިރީ ތިން ފަށްވަރިޔަކުން ވަރިކޮށްފައޭ. އެހެން ބުނެ އެ ބުނުން މަނާ ކުރައްވާފަ އޮތީ. އެއްފަހަރާ ތިން ފަށްވަރިން ވަރިކުރުން. ނުވަތަ ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ކަލޭ ތިހިރީ ވަރިކޮށްފަ. އެއީ ބިދުޢީ ވަރިއެއް އެއީ. މާނަޔަކީ ބިދުޢީ ވަރިއެކޭ، ސުންނީ ވަރިއެއް ނޫން އެއީކީ. އެކަމަކު ތިން ފަހަރު ވަރިކުރުން އެއީ ހަމަ ދެމެދުގަ ރުޖޫޢަވުން ހިނގާފަ ނުވަތަ ކާވެނި ހިނގާފަ ތިން ފަހަރު ވަރިކުރުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. ދެން ތިން ފަހަރު ވަރިކުރުމަށްފަހުގަ ދެން އޭނާ ދެން ކާވެނި އެ ދެ މީހުންނަކަށް ނުކުރެވޭނެ ކާވެންޏެއް. ދެން އެ އަންހެން މީހާ އެހެން މީހަކާ ކާވެނިކޮށް އެ މީހާ އެއްކޮށް އެއްދާން ކުރުމަށްފަހުގަ ނޫނީ ފުރަތަމަ މީހާއަކަށް އޭނާ ހަލާލެއް ނުވާނެ. ފުރަތަމަ މީހަކަށް ހަލާލެއް ނުވާނެ. އެހެންމާ އެގޮތަށް އެ ދެމެދަށް ފުރުސަތު ދީފަ، ރުޖޫޢަ ކުރުމުގެ ފުރުސަތު، ރުޖޫޢަވުން ހިނގާފަ ނުވަތަ އިއްދަ ނިމުނީމަ ކާވެނި ކުރުން ހިނގާފަ، އެގޮތަށް ތިން ފަހަރު ވަރި ކުރުމުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު އެއްފަހަރާ ތިން ފަށްވަރިން ވަރި ކުރުން އެއީ ބިދުޢީ ވަރިއެއް. ދެން ސުވާލު އުފެދެނީ މިތާނގަ އެގޮތަށް އެއްފަހަރާ ތިން ފަށްވަރި ކުރުން މަނާ ކުރައްވާފަ މިއޮތީ. ބިދުޢީ ވަރިއަކަށް މި ވަނީ. ދެން އެ ވަރި އެ ތިން ފަހަރު ކުރީމަ އެގޮތަށް ތަންފީޒު ވާނެތޯ، ނޫނީ ވާނީ އެއްވަރިތޯ، ނޫނީ ތިން ވަރިތޯ ވާނީ ސުވާލަކީ. އާދެ، މީގަ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ އެއްވަރިއޭ ވާނީ. އެގޮތަށް މިސާލަކަށް މީހަކު މި ބުނަނީ އޭނާގެ އަނބިމީހާ ދެމަ ކަލޭ ތިހިރީ ތިން ފަށްވަރިއަކުން ވަރިކޮށްފައޭ. އެގޮތަށް ވަރިކޮށްފިޔާ އެއްވަރިއޭ ވާނެ. އެކަމަކު އޭނާ އެ ބުނީ ބިދުޢީ ލަފްޒެއް، ބިދުޢަވެރި ލަފްޒެއް. މަނާ ލަފްޒެއް އެ ބުނީ އޭނާ. ފާފަވެރި ވާނެ. އެގޮތަށް ވަރިކުރީމަ ފާފަވެރި ވާނެ. ބިދުޢީ ވަރިއެއް އެއީ. ހަމަ އެގޮތަށް ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ތިން ފަހަރު މި ބުނީ. އެ ފާފަވެރި ވާނެ ފިރިމީހާ އެގޮތަށް ބުނެފިއްޔާ. އެ ބިދުޢީ ވަރިއެއް އެއީ. ސުވާލަކީ ދެން އެއްވަރިތޯ ނުވަތަ ތިންވަރި ވާނެތޯ؟ އެއްވަރި ވާނީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ އެގޮތަށް ވަރި ކުރީމަ އެއްވަރި ވާނެ. އެއްވަރި ވާނެ. ތިންވަރިއެއް ނުވާނެ. ތިންފަރެއް ނުވާނެ. ޢުމަރުގެފާނުގެ ޒަމާނުގަ، ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގަ، އެކަލޭގެފާނު އެގޮތަށް ކުރާ ތިންވަރި އެއީ ތިންފަށްވަރިއެއް ކަމުގަ ހެއްދެވި. އެކަލޭގެފާނު ހެއްދެވި ތިންވަރި، ތިންފަށްވަރިއެއް ކަމުގަ އެގޮތަށް ކުރެވޭ ތިންވަރި. އެއީ ތަޢުޒީރީ އަދަބެއްގެ ގޮތުގަ. ތަޢުޒީރީ އަދަބެއް ގޮތުގަ. އެއީ އޭރުގަ ދެން ރުޅިއައިސްގެން ފިރިން އެ ވަރި ކުރުން ގިނަވީމާ އެކަން މަނާ ކުރުމަށްޓަކާ. ސިއްދު ޒަރީޢާގެ ދަށުން. ސިއްދު ޒަރީޢާގެ ދަށުން އެކަލޭގެފާނު އެކަން މަނާ ކުރެއްވީ، ތަންފީޒު ކުރެއްވީ. އެގޮތަށް ތަންފީޒު ކުރެއްވީމަ ދެން ބިރުގަންނާނެތާ މީހުން. ދެން އެގޮތަށް ވަރި ކުރާ. ހަމަ އެއްފަހަރުން މި ބުނެލަނީ ތިންފަށްވަރިން ތި ވަރިކޮށްފަ. ދެން އޭނާ ހުއްދަ ނުވީމަ ދެން ބިރުގަންނާނެ. ދެން ކާވެނި ކުރަން ހިތަށް އަރާ ގަޑީގަ ދެން ނެތް ކާވެނި ކުރެވޭކަށް އެހެން މީހަކާ އޭނާ އިނދެ އެއްދާން ނުކުރަނީ. އެހެންމަ މީހުން ބިރުވެތިވާން ފަށާނެ، އެކަމަށް ސަމާލުވާން ފަށާނެ. އެހެންވެގެން ޢުމަރުގެފާނު އެކަން އެގޮތަށް ކުރެއްވީ. އޭގެން ދެން ދަލީލު އެބަ ލިބޭ، މިސާލަކަށް ޤާޟީންނަށް މަސްލަހަތަށްޓަކާ، މަސްލަހަތުލް މުރްސަލާގެ ދަށުން އެފަދަ ކަންތައްތައް ކުރެވިދާނެ ކަމަށް. އެފަދަ ކަންތައްތައް އެއީ ޢާއްމު މަސްލަހަތަށްޓަކާ އެކަންތައް ކުރެވިދާނެ ކަމަށް. އެއީ މިސާލަކަށް، އޭގެ މިސާލެއް އަޅުގަނޑު މި ގެންނަނީ، މިސާލަކަށް ރާއްޖޭގަ މިއޮތީ ކޯޓުން ބޭރުގަ ވަރިކޮށްފިއްޔާ 2500 ރުފިޔާ ޖޫރިމަނާ ކުރޭ އެބަ. އެކަމަކު އަސްލު ޝަރީޢަތަކު ނެތްތާ އެކަމެއް. އެކަމަކު ރާއްޖޭގަ އޮތީ އޭތި ތަންފީޒު ކޮށްފަ. އެއީ ޢާއްމު މަސްލަހަތަށްޓަކާ ރަނގަޅު އޭތި. އެ ވަރިކުރުން މަދު ކުރުމަށްޓަކާ، މަދު ކުރުމަށްޓަކާ އޭނަ ޖޫރިމަނާ ކަނޑައަޅާފަ. އެހެންމަ އެގޮތަށް ހަމަ އޭގެ މައްސަލައެއް މިއީ ޢުމަރުގެފާނު ތަންފީޒު ކުރެއްވި ތިންވަރި ކަމަށް. އެގޮތަށް ކުރާ ތިންވަރި، އެއީ ތިންވަރިއެއް ގޮތުގަ ޢުމަރުގެފާނު ބައްލަވަން ފެއްޓެވި. އެ މީސްތަކުން ސަމާލު ކުރުމަށްޓަކާ، މީސްތަކުން އެކަމަށް ބިރުވެތި ކުރުމަށްޓަކާ، އެކަމަކު އަސްލު ޝަރީޢީ ގޮތުން ވާނީ ހަމަ އެއްވަރި. ދެން މިސާލަކަށް ޢުމަރުގެފާނު އެގޮތަށް ތަންފީޒު ކުރެއްވީމަ ވާނެ ތިންވަރި އެ ޒަމާނުގަ. ދެން ސުވާލަކީ އެ އަހަރެމެންގެ ޒަމާނުގަ ހަމަ އެގޮތަށް ބުނެފިޔާ ތިންވަރި ވާނެތޯ؟ ދެން މިހާރު މި ޒަމާނަކު ނުވާނެ ތިންވަރި. މި ޒަމާނުގަ ވާނެ ހަމަ އެއްވަރި. އެއީ ރަސޫލުﷲ ޙަދީޘް އެނީ އެއްވަރި ވާނެ ކަމަށް. ދެން އެކަމަކު މިސާލަކަށް ޤާޟީއަށް ކަނޑައެޅިދާނެ ތިންވަރި ކަމަށް. ޤާޟީއަށް ކަނޑައެޅިދާނެ ތިންވަރި ކަމަށް. އެއީ ޢުމަރުގެފާނުގެ ބަސްފުޅުގެ ދަށުން. އެއީ ޚުލަފާއުއް ރާޝިދުންގެ ސުންނަތަށް ވެސް ތަބާވާން އެބަ އަންގަވާފަ. އެކަމަކު ޢުމަރުގެފާނު އެކަން ކުރެއްވި މަޤްޞަދަކަށްޓަކާ، އެ މަޤްޞަދު ބަލަން ޖެހޭނެ. އެ މަޤްޞަދަށްޓަކާ އަޅުގަނޑުމެން ވެސް އެކަން، މިސާލަކަށް ޤާޟީން އެކަން ކުރިޔަކަސް އެކަން ކުރަން ޖެހޭނީ. އާދެ. ޝޭޚް، މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ކައިރިވެފަ ވާތީވެ، ފަހު ސުވާލު ކޮށްލާ ދެން މިރޭ ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާނީ. ފަހު ސުވާލެއް ގޮތުގަ މި ތި ކުރަފި ހިނި ފަދަ ދިރޭ ތަކެތި މަރަން ސްޕްރޭ ކުރުމާ ބެހޭ ގޮތުން ތަފްސީލެއް ދެއްވަފާނަންތޯއޭ؟ އާދެ، މިހާރު މި ސޫފިތައް އެއީ ދެން ޚަބާއިސްގެ ތެރޭގަ މި އަންނަނީ ކުރަފި. އެ އެއްޗިއްސަކީ އެއީ ދެން މީހުން ފަކުރު ގަންނަ އެއްޗިހި އަންނަނީ. އެ ނަޖިސް ތަންތާނގަ ބޮޑަށް އުޅޭނީ ވެސް އެ އެއްޗިހި. ދެން އެ އެއްޗިހި ކޮންމެ ގޮތެއް ވިޔަސް ގޭތެރަށް ވަދެ ކަންތައް ކުރަންޏާ، އެ ގޭތެރޭގަ ހުންނަ އެއްޗިހިގެ ނަޖިސް އުނގުޅި ކަންތައްތައް ވާނެ ކުރަފި. އެމަ އެ އެއްޗިހި މެރުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެމީހުންނަށް އުނދަގުލެއްތާ އެ ފޯރަނީ އޭގެ. އެމަ އެ ސޫފިތައް މެރޭނެ އުނދަގޫވާ ކަމުގަ ވެއްޖެ. ހަމަ އެގޮތަށް ގޭތެރޭގަ މިސާލަކަށް ހިނިދަނޑި އެއްޗިހި މި އޮންނަނީ. އޭގެ ސަބަބުން އުނދަގޫވާނެ މީހުންނަށް ވަރަށް ބޮޑަށް. އެމަ އެ ސުޕްރޭ ކޮށްލައިގެން އޭތި މަރާލުން މައްސަލައެއް ނޫން އެއީކީ. މައްސަލައެއް ނޫން އެއީ ސުޕްރޭ ކޮށްލައިގެން މަރާލުމަކީ އެއީ. އެކަމަކު އެ އެއްޗިހި މެރުން އެގޮތަށް ހުއްދަ ނުވާނީ އެ ހަމަ މަގުމަތިން ހޮވަ ހޮވައިގެން އިޚްތިޔާރު ކޮށްކޮށްގެން އެއްޗިހި މެރުން އެއްވެސް އުނދަގުލެއް ނުވިޔަސް. ހަމަ މިސާލަކަށް ހިނި މަރާ ނިކުމެ މީހަކު މިއުޅެނީ ސުޕްރޭ ފުޅިއެއް ހިފައިގެން. އޭރަށް މަނާވާނެ. އެ އެއްޗިއްސަށް އޭނާ ކޮން އުނދަގުލެއް ކުރީ؟ މަގުމަތީގަ އުޅޭ ހިނިތައް މަރައިގެން ނުވާނެ. އެ އެއްޗިއްސަށް ﷲ އެބަ ތަސްބީޙަ ދަންނަވާ އެބަ. އެމަ އެގޮތަށް މަގުމަތީގަ އުޅޭ ހިނިތައް މަރައިގެން ނުވާނެ. އެއްޗިހި އުނދަގުލެއް ވެއްޖިޔާ އެއްޗިހި ސުޕްރޭގެ ޒަރީޢާއިން ނުވަތަ އެހެން އެއްޗެއްގެ ޒަރީޢާއިން ވެސް އެއްޗިހި މަރައިލެވޭނެ. އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ، ޝޭޚް ދެން މި މައްސަލާގަ މި މަދިރި ފަދަ ބައެއް ކަހަލަ މި ސޫފިން އިނގޭތޯ؟ މި މަރަން މި ބޭނުންކުރާ، މި ޒަމާނުން ބޭނުންކުރާ މި ކަރަންޓު ރެކެޓް އިނގޭތޯ؟ އެ ކަރަންޓު ރެކެޓާ ބެހޭ ގޮތުން ދެން ބައެއް ފަހަރަށް މި ބައެއް ކަހަލަ ވާހަކަތައް އެބަ މި އަޑުއިވޭ. އޭގެ ޖެހުނީމާ މި ވާގޮތަކީ އަލިފާން ރޯވެ އަނދަނީ. އެހެންވެއްޖެ އެގޮތަށް އެއްޗިހި މެރުން އެ އަލިފާނުން އެކަ އަދަބު ދިނުން ނުވަތަ އެގޮތަށް އޭގެ ތެރެއަށް ވަދެގެން އެ މަނާވެގެން ދާނެތޯއޭ؟ އާދެ، އަލިފާނުން ދެން އަދަބު ދިނުން އެނީ މަނާ ކުރައްވާފަ. ދެން އެކަމަކު މި މެއްސާ މި މަދިރިޔާ ދެން އެއްޗިހި ހުރިހާ ޒަމާނެއްގަސް މެރޭ އެއްޗިހި އެއީ. އެއީ މީހުންނަށް އޭގެ ސަބަބުން ގެއްލުން ލިބޭ އެއްޗިހި އެއީ، ބަލިތައް ފަތުރާ އެއްޗިހި އެއީ. އެމަ ދެން އޭގެ މި ހުންނަނީ ވަސީލަތްތައް މި ހުންނަނީ. ދެން އެކި ޒަމާނުގެ އެކި ވަސީލަތްތައް މި ހުންނަނީ އެ އެއްޗިހި މަރަން ބޭނުން ކުރާ. ދެން އެއީ އަސްލުގަ އެންދުމެއް ނޫން އެއީކީ އަސްލުގަ. ސީދާ އެންދުމުގެ މަޤްޞަދަކު ނޫން އެ. ދެން އޭތި ފަސޭހައިން އޭތި މަރާލެވޭ ގޮތް އެ. އޭތި ތަންކޮޅެއް ފަސޭހައިން. އެހެން ނޫނީ އަތުވަނީއެއް ނޫން އެ. ޤުރުއާނުގަ މެއްސެއްގެ މިސާލު ޖައްސަވާ މިއޮތީ މެއްސެއް، وإن يسلبه الذباب. އެ މެއްސެއް އެ މީހުންގެ އަތުން އެތިކޮޅެއް އަތުލައިގަނެގެން ގޮއްސި ކަމުގަ ވާނަމަ، އެތިކޮޅެއް މީހުންނަށް އަތުލެވޭނެ ހެއްޔޭ؟ އެ މެހި އަތުލައިގަންނަ، އެ މީހުން އަތުން އަތުލައިގަންނަ އެތިކޮޅު. މެހީގެ މިސާލު އޭތި ޖައްސަވާ މެހި އެއަސް އެތިކޮޅެއް ހިފައިގެން ދަނީ އޭނާ އަތު. ދެން އަނެއްކާ އުނދަގޫ ކުރާ މެއްސެއް ކަމުގަ ވެއްޖެއްޔާ ދެން ހަމަ މީހާ ރުޅިއައިސްގަނެގެން އަނެއް އަތަށް އަޅާ ވަރަށް ވެސް އެބަ އުނދަގޫ ކުރާ. ހަމަ މިތާ އެބަ ޖައްސާ ހަމަ އައިސް ހަމަ މިތާ ނޭފަތުގަ. ހަމަ އަނެއްކާ ފައްސާލާ ހަމަ މި ނޭފަތުގަ. އެ ދެން ބައެއް ތަންތަނުގަ މި އުޅޭ މެއްސަށް ވެސް އެނގޭ ޖެއްސުން ކުރާ ވެސް ބައެއް ފަހަރު. ހީވާ ކަހަލަ ހަމަ ޖެއްސުން ކުރަން އެނގޭ. ހަމަ އެއްތަނެއްގަ އެބަ ޖައްސާ ހަމަ ދެން މީހާ ރުޅިއައިސްގެން ގޮސް ފަޅައިގެން ދާ ވަރަށް. އެ ހުރިހާ ޒަމާނެއްގަވެސް މަރަން އަންގަވާފަ އޮތް އެއްޗިހި އެއީ މަދިރި މެހި. އެ އެއްޗިހީގެ ސަބަބުން ތަފާތު ބަލިތަކާ އެއްޗިހި އެބަ ފެތުރޭ އެބަ. އެހެންމަ އެ އެއްޗިހި އެ ވަގުތެއްގައި ހުރި ވަސީލަތަކުން އެ އެއްޗިހި މެރުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އަދި ރެކެޓުން މެރި ކަމުގަ ވިޔަސް ދެން އެނޫން ވަސީލަތެއް އޮވެއްޖެ ރަނގަޅީ އެނޫން ވަސީލަތަކުން އޭތި މަރާލުން. ދެން އެކަމުން ދުރުވެގަތުމަށްޓަކާ އަލިފާނުން ތޯ އެ މަރާލުން. އެ ކަރަންޓު ޝޮކެއް ކަންނޭނގެ އަންނަނީ ދެން. އެ ޓޮކް ކިޔާ ހަމަ އަނދަނީ ދެން. ޝޮކެއް އައުމަށްފަހު އަނދަނީ. އާދެ. ކުޑަކުޑަކޮށް އަލިފާން ރޯވޭ ބައެއް ފަހަރު. ރޯވާތަން ވެސް ފެނޭ ދޯ. އާދެ، ދެން އޭގަ ދެން މި ބުނާހެން ދެން ސީދާ އަންދާލުމުގެ މަޤްޞަދަކު ނޫން އެ. ދެން އެ މަރަން ހަމަ ހަދާފަ ހުންނަ އެއްޗެއްތާ އެއީ ދޯ. އެ މެހި މަދިރި މަރަން ހަދާފަ ހުންނަ ރެކެޓު އެއީ. ދެން އެ އެކި ޒަމާންތަކުގެ ވަސީލަތްތައް ވެސް ތަފާތު ވާނެ. ސީދާ ހަމަ އަންދާށޭ ކިޔާފަ ހަދާފަ އިންނަ ވަސީލަތެއް ނޫން އެއީކީ. އަނެއްކާ ބެޓެރީ އެއްޗެއް އެއީ. ބެޓެރީ އެއްޗެއް އެއީ. ދެން އެހެންމާ އޭގެން އަޅުގަނޑު ދެކެން އެއީ މާ ބޮޑު މައްސަލައެއް ކަމަކަށް އޭގެން އެގޮތަށް މެރުން އެއީކީ. ދެން އެހެންވީމާ އޭގެން ދެން މިސާލަކަށް މި ބޭފުޅެއްގެ ހިތުގަ ޝައްކު އުފެދޭ ކަމުގަ ވަންޏާ އޭނާ އެހެން ވަސީލަތެއް ބޭނުން ކުރޭ މަރަން. އެކަމަކު މިސާލަކަށް މި ގުޑް ނައިޓް ކަހަލަ، ގުޑް ނައިޓް ކަހަލަ އެއްޗިހި، ކަރަންޓަށް ޖަހައިގެން އެ ކަހަލަ އެއްޗިހި ނަމަވެސް ބޭނުން ކުރޭ. ދެން އެކަމަކު މިސާލަކަށް އެއްޗިހި ބޭނުމެއް ނުކުރެވޭނެ ހާމަ ތަނެއްގައި. ގުޑް ނައިޓް އެއްޗިހި ބޭނުން ކުރަނީ ކޮޓަރީގަ އެކަނި. ދެން މިސާލަކަށް ދުވާލު މި ޖޯލިފަތި އެއްޗިހީގަ ހަވީރު ގަޑީގަ ތިބޭއިރު މިހާރު ދެން އެއްކަލަ ބައެއް މޫސުންތައް އެބަ އާދޭ މެހި ދެން އާދަޔާ ޚިލާފަށް ގިނަވެގެން އަންނަ މޫސުންތައް. އެ ގަޑިގަޑީގަ ނުވެސް ތިބެވޭ އެތާ ބޭރުގެ ޖޯލިފަތީގަ އޮށޯވެލައިގެންނެއް. އަދި ސެންޓުކޮޅެއް ޖަހާލައިގެން ނިކުމެއްޖެ އަދި ވަކިން ކަންތައް ބޮޑު މެހީގެ އުނދަގޫ. ދެން އެ ތަންތާނގަ ކޮންމެ ގޮތެއް ވިޔަކަސް އެއިން އެއްޗެއްގެ އަސަރެއް ނުކުރާނެ. އަދި މަދިރި ދުންދަނޑި ޖެހިޔަކަސް އަދި ކޮންމެ އެއްޗެއް ކުރިޔަކަސް އޭގެ އަސަރެއް އެ ތަންތާ ހާމަ ތަނެއްގަ ނުކުރާނެ. ސުޕްރޭ ޖެހިޔަކަސް. އެ ޖައްވު އޮތީ އެ ހަމަ ޖަހާލާއިރަށް އޭގެ އަސަރު ކެނޑިގެން ދާނެ. އެމަ އެ ކަހަލަ ތަންތާނގަ ކޮންމެ ގޮތެއް ވެސް ރެކެޓު އެއްޗިހި އަސަރު ކުރާނީ. އޭގެ ބޭނުން ހިފޭނީ. އެ ކަހަލަ އެއްޗެއްގެ ބޭނުން ހިފޭނީ. އެމަ އެ ފަދަ ހާލަތްތަކުގައި އެއްވެސް މައްސަލައެއް ނޫން، ނުފެނޭ މައްސަލައެއް ކަމަކަށް. އާދެ. އާދެ، މިރޭ ޕްރޮގްރާމް މިހާރު މިހިސާބުން އަޅުގަނޑު މި ނިންމާލަނީ. މިއަންނަ ހަފްތާގަ ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަކަށް މިރޭ ވެސް ޝޭހު ވަރަށް ތަފްސީލުކޮށް ވެސް ޖަވާބު އަރުވާފި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.